ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการเอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบังออน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโนโล โลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042-432-240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082-105-6994 091-863-0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บรรยากาศสไตล์เกาหลี มีชุดฮันบกใส่ถ่ายเซลฟี่ ที่สวนสวยๆ หลากหลายมุมมอง แสนจะประทับใจได้ธรรมชาติ ไปที่ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้บ้านผู้ใหญ่วิชัย บริการอาหารครบวงจร เครื่องดื่ม ชา กาแฟ สมูทตี้ เบเกอรี่ มีสวนน้ำไว้บริการเด็กๆ อีกด้วย ที่จอดรถสะดวกสบาย ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ รับจัดงานเลี้ยง งานสังสรรค์ทุกรูปแบบ เปิดบริการทุกวัน ตามเราไป เริ่มต้นที่สามแยกไฟแดงไปรษณีย์ศรีเชียงใหม่ มีป้ายบอกทางตลอดเส้นทาง จนถึงออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ ปักหมุดได้ หรือโทรศัพท์ 082-457-1145 082-457-1145 เจ๊ลักกี้คนสวย พร้อมยายพันธุ์อีสานบ้านทุ่ง ยินดีต้อนรับทุกท่าน ตั้งแต่เช้าถึง 4 ทุ่ม ทุกวัน อย่าลืม ไปสวยไปแซ่บนำกันเด้อจ้า ลาเต้ ลาเต้ คอฟฟี่ คอฟฟี่ คาเฟอีน นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางปา อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา สุขสบายมั่นเสมอมั่นคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามนคนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แม่ตู้เตรียมพร้อมเรียบร้อยครับ เตรียมพร้อมเรียบร้อย ได้ขาถกเถกครับ หอบเอาข่าวข่าวอุทาหรณ์สอนใจ ได้เสื้อกันฝน ใส่เสื้อกันหนาว ได้น้ำขวดน้อย ทายาหม่องเสลดผ่องพร สวมหน้ากากอนามัย ใส่แมส เตรียมพร้อมเรียบร้อย ได้ขาถกเถก ย่างโปกเปกโปกเปก ลมขี้ตมมาพร้อมพี่น้อง ท่ามกลางอุณหภูมิยามมื้อเช้าเย็นสบายสบาย แต่ว่าคนเฮ็ดเวียกเฮ็ดการเฮ็ดงานก็เหงื่อไหลไคลย้อยพุ้นนะครับ 24 องศา 24 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าก็บ่น้อยบ่หลายครับ เวียงจันทน์ ศรีเชียงใหม่เหลียวเห็นกัน ฝนตกรินครับ ฝนตกรินมาล็อกปอกแปก บางหม่องก็ตก บางหม่องก็บ่ตก ประมาณ 40 เปอร์เซ็นต์ครับ 40 เปอร์เซ็นต์ หม่องใดฝนตกรินครับ ยกมือขึ้น หม่องใดฝนบ่ตก ยกมือขึ้น 96.5 ฝนก็บ่ตกคือกัน แต่ว่ารอบดึกประมาณ 50 เปอร์เซ็นต์ครับ รอบดึกประมาณทุ่มกว่าเป็นต้นไป หลังจากนั้นก็ค่อยลง ค่อยลง ฝนตกบ่หนัก แต่ว่าตกเบาบางครับ ตกเบาบาง เดินทางไปไสมาไสต้องเตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำครับ เอาละครับ เป็นจั่งใดก็อย่ากะตามสภาพดินฟ้าอากาศครับ ถ้าไฟบ่มอดไฟบ่ดับ ลูกเขยหล้าฟ้าวมานั่งเว้านั่งจาทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม รายงานโตอย่างเป็นทางการ พี่น้องเวียงจันทน์ ศรีเชียงใหม่เหลียวเห็นกัน ไปพุ้นกินปลา มาพี้กินข้าว ตุ้มโฮมฮักแพงแบ่งปัน ฟัง 96.5 คือกันครับ ใช้เวชภัณฑ์ยากาโน ปอกสอบที่จำกัด ทุกร้านขายยาทั้งเวียงจันทน์มีขายครับ เวชภัณฑ์ยากาโน ปอกสอบที่จำกัด พี่น้องฮู้จักดีปานหยัง สรรพคุณแต่ละอย่างแต่ละอย่าง บ่ว่ากาโน บ่ว่าปอก บ่ว่าสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย ทุกร้านขายยาทั้งเวียงจันทน์มีขาย แล้วก็ฝากไว้ยาสีฟันหมอจุฬาครับ ยาสีฟันหมอจุฬาทั้งสองสูตร สูตรดั้งเดิม สูตรเอ็กต้า มีจำหน่ายขายกันทุกร้านขายยาทั้งเวียงจันทน์ กาแฟด็อกเตอร์เจ ยาสีฟันหมอจุฬาเจ้าของเดียวกัน บริษัทเดียวกัน พ่อค้าแม่ขายเอาไปจำหน่ายขายต่อทั้งเวียงจันทน์ ไปเอาอยู่ร้านขายยาใสสะอาดตลาดแลงหนองด้วง ศูนย์ใหญ่อยู่หั่นครับ พี่น้องเวียงจันทน์ฮู้จักคักปานหยัง แต่ว่าอยากได้คำจักเส้น ทองเส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ อยากได้บ่ต้องขึ้นยาก ไปตลาดเช้า อยู่ตึกเก่าชั้น 2 ครับ ตึกชั้น 2 หม่องเก่าเจ้าเดิม นั่นคือร้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวงชั้น 2 ไอ้เพ็งหนองแตงฮู้จักดีปานหยังละ ตลาดเช้าชั้น 2 ร้านขายคำแม่กองแพงคำผิวครับ เพราะฉะนั้นพ่อปู่แม่ย่าเตรียมทองไว้เส้นน้อยเส้นใหญ่ไปมัดแขนเอาลูกไพร่ หรือว่าพ่อเฒ่าแม่เฒ่าเตรียมทองไว้แหวนไว้ไปมัดแขนเอาลูกเขยก็ว่าไป สำหรับภรรยาก็ซื้อมาให้คุณสามี สามีซื้อให้ภรรยา หรือว่าลูกเขยซื้อไปฝากพ่อเฒ่าแม่เฒ่า ลูกไพร่ซื้อไปเอาใจพ่อปู่แม่ย่า ไปเอาได้อยู่ร้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวง ข้ามมาทางศรีเชียงใหม่ครับ มื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี เปิดคลินิกตามปกติ ภาคเช้าก็เปิด ภาคแลงก็เปิด ตั้งแต่เช้า 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง อยากขอใบรับรองแพทย์ อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ ลูกหลานเป็นไข้ พ่อแม่เป็นไข้ ไปใช้บริการคลินิกนายแพทย์จามิกร โทรจองคิวตั้งแต่อยู่เฮือนอยู่บ้านครับ โทรจองคิวได้ตั้งแต่อยู่เฮือนอยู่บ้าน ฮอดคลินิกจะได้เข้ารักษาโลด บ่ต้องเสียเวลาไปนั่งท่า 083 676 9581 ครับ 083 676 9581 บอกว่าจองคิวยามมื้อเช้ามื้อนี้ 083 676 9581 บอกว่าจองคิวยามมื้อแลงเด้อคุณหมอ จองคิวยามมื้อแลงเด้อ แม่นสิโทรยามมื้อเช้า บอกว่าขอยามมื้อแลง ขอยามมื้อแลงครับ จองคิวยามมื้อแลง กับเบอร์เดียวกันนี่แหละครับ 083 676 9581 มื้อนี้วันพฤหัส ภาคเช้าก็เปิด ภาคแลงก็เปิด พี่น้องจะไปภาคเช้า จะไปภาคแลง กดเบอร์เดียวกัน 083 676 9581 ออกจากคลินิกนายแพทย์จามิกร คุณหมอดอนใจดีครับ เข้าโค้งบ้านพันเผ่า อยากได้เนื้องัวน้อย สดๆ บ่ต้องขึ้นยาก เขียงเนื้อใหญ่สุดของอำเภอศรีเชียงใหม่ ยกให้เพิ่น อูดเนื้อสด อูดเนื้อสดทางโค้งบ้านพันเผ่า เสี่ยอูดใจเกินล้านอยู่แล้ว บ่ต้องห่วง ซื้อหลายแถมไว้พร้อม แถมแล้วแถมอีก แถมแล้วแถมอีก นี่คืออู๊ดเนื้อสด สไตล์ของเสี่ยอู๊ดใจเกินล้านครับ บ่ต้องห่วง ไปใช้บริการได้ ทางโค้งบ้านพร้าว อู๊ดเนื้อสด อู๊ดเนื้อสด พี่น้องไปเห็นโลด ฝั่งแม่น้ำโขง ด้านซ้ายมือ ถ้าออกจากทางศรีเชียงใหม่ครับ ถ้ามาจากทางเมืองท่าบ่อก็ยูเทิร์นหน่อยหนึ่ง กลับมาอู๊ดเนื้อสดโลด ง่ายปานหยัง สะดวกสบาย เลยวัดชุมพลไปน้อยเดียว อู๊ดเนื้อสดบริการพี่น้องอย่างเต็มพิกัด สั่งหลายส่งฮอดเฮือนฮอดบ้าน แถมพร้อมอีกต่างหาก อย่าลืมอู๊ดเนื้อสดทางโค้งบ้านพร้าว ออกจากบ้านพร้าวต่อไปทางบ้านหัวทราย อยากได้หนังไปสายงานบุญงานบวช บุญกฐิน บุญผะเหวด หยังกะอย่า สารพัดบุญที่พี่น้องต้องการหนัง ประหยัดค่าใช้จ่าย พ่อแม่สบายใจ บ่มีการตีกันอยู่หน้าฮ้านหน้าเวทีพร้อมอีกต่างหาก เอาหนังจากไส แอร์ภาพยนตร์บ้านหัวทรายครับ หน่วย 1 พร้อม หน่วย 2 พร้อม หน่วย 3 พร้อม ในการเดินทางไปฉาย สอดแจ้งจ่างป่างก็แล้วบุญได้คือกัน นี่คือแอร์ภาพยนตร์บ้านหัวทรายครับ ไม่ธรรมดา แต่ก็ไม่ธรรมดา แอร์ภาพยนตร์บ้านหัวทราย หนังไทย หนังจีน หนังฝรั่ง พร้อมต้อนรับพี่น้องทุกหมู่บ้าน ทุกตำบล ทุกวัดวา ตำบล อำเภอต่างๆ ครับ หลวงพี่หลวงพ่อ ท่านพระครูมรรคทายกวัด กรรมการวัด ผู้ใหญ่บ้าน กำนัน ผู้ซอยผู้ใหญ่บ้าน ไปใช้บริการก็ได้ แล้วบุญได้คือกัน ประหยัดค่าใช้จ่าย เหลือเงินไว้พัฒนาวัดดีกว่า ไปแอร์ภาพยนตร์บ้านหัวทรายครับ ออกจากบ้านหัวทรายเดินทางต่อไปทางอำเภอท่าบ่อ ลูกหลานจบ ม.3 จบ ม.6 จบจาก กศน. จบจากโรงเรียนปริยัติ จบจากสถาบันการศึกษาต่างๆ จบมา 2 ปี 3 ปี ตั้งหลักใหม่ เอาใจพ่อกับแม่ เอาใจพ่อตู้แม่ตู้ ให้พ่อตู้แม่ตู้ดีใจ ลูกหลานไปเรียนหนังสือครับ สบายปานหยัง เรียนใกล้บ้านก็ได้วุฒิ ปวช ปวส คือกัน ได้ความรู้คือกัน ประหยัดค่าใช้จ่ายพร้อม กู้เงินยืมเรียนได้ ไปวิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ 13 สาขาวิชา หลายคัก สนุกเลือก มักสาขา โดยเฉพาะขายปลีกขายส่ง ขายออนไลน์ครับ ใหม่ล่าสุดกำลังได้รับความนิยมอย่างสูง จบออกมาตั้งบริษัทเจ้าของ หรือว่าจะไปเฮ็ดงานบริษัทยังไงเงินเดือนก็เป็นหมื่น จบ ปวช เงินเดือนเป็นหมื่นเด้อ ซุมื้อเนี่ย เอา น้องหล่าคำแพง ลูกหล่า ลูกสาวหลานสาว ไปตั้งใจเรียนใกล้บ้าน พ่อแม่จะได้สบายใจ ได้วุฒิการศึกษามา ได้ ปวช ปวส เฮ็ดงานปุ๊บ เงินหมื่นเข้ากระเป๋า พ่อแม่ยิ้มเปยยิ้มเปย ลูกสาวข่อยเฮ็ดงาน ลูกสาวยายหลานยายก็เฮ็ดงาน อบต. คือกันนั่นล่ะ เพิ่นว่า ลูกสาวแม่ก็เฮ็ดงานเทศบาลตั๊ว เพิ่นว่า นั่น คุยใส่กันในยามตักบาตร คุยใส่กันยามตักบาตร โอ้ ลูกสาวข่อยก็ตั้งบริษัท ขายปลีกขายส่งได้เดือนละแสนพุ้น เพิ่นว่า แน่ คุยใส่กันอีก อยู่หม่องตักบาตร อยู่นำตลาดเช้า ตลาดสด ร้านค้าร้านขาย ตามภาษาคนมีลูกมีหลาน แม่นบ่ ผู้ใหญ่วิชัย ยังบ่ได้หลาน บ่ฮู้จักนำหมู่ดอก ผู้ใหญ่วิชัย บ้านโคกหนองแวงครับ คนมีหลานฮู้จักดีปานหยังล่ะ เอามาเว้าสู่กันฟัง เพราะฉะนั้นด้วยความปรารถนาดี เรียนใกล้บ้านไป วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ ด็อกเตอร์คำนึง ด็อกเตอร์รัชนี รับประกันคุณภาพครับ แต่ว่าขับรถขับลาให้ระมัดระวังนี่พี่น้องเอ้ย แต่ละมื้อแต่ละมื้อล้มหายตายจาก ย้อนเนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ อันตรายคัก ค่อยไปค่อยมาก็ฮอดคือกัน อย่าใจฮ้อนใจด่วนครับ ด้วยความเป็นห่วงจากสายด่วน คปภ. 1186 สายด่วน คปภ. 1186 ไปเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลไว้ ไปทางไปรษณีย์ศรีเชียงใหม่ได้ครับ ไปไปรษณีย์ศรีเชียงใหม่ เพิ่นฮู้จักดีปานหยังล่ะ ไปเฮ็ดโลด 200 บาท บวกค่าบริการอีกหน่อยหนึ่ง 20 บาท หรือ 30 บาท ประมาณนี้แหละครับ ลองไปเฮ็ดไว้จะได้สบายใจ 200 บาทต่อปี ค่าคุ้มครอง 100,000 บาท พวกนี้บ่ธรรมดา ไปรษณีย์ทุกหม่อง ไปรษณีย์ศรีเชียงใหม่ใกล้บ้านเฮาก็ได้คือกัน ได้ยินแล้วก็บอกต่อครับ หรือว่าไปกรุงไทยออมสิน แม้กระทั่งเคาน์เตอร์เซอร์วิสก็ลองไปถามเบิ่ง แต่ว่ามั่นใจไปไปรษณีย์บ้านเฮาศรีเชียงใหม่ ใกล้บ้าน สะดวกสบายหายห่วง ลองไปใช้บริการเบิ่งแล้วพี่น้องจะฮู้จัก อ๋อ เป็นจั่งซั้นจั่งซี้ จะได้มาเว้าสู่หมู่ฟังครับ จะได้มาเว้าสู่หมู่ฟัง เฮ็ดให้ลูกให้หลาน ให้พ่อให้แม่ ให้เจ้าของพร้อม อย่าลืม 200 บาทต่อปี คุ้มครอง 100,000 บาท ด้วยความเป็นห่วง ด้วยความสบายใจจากสายด่วน คปภ. 1186 เดินทางไปเวียกไปการไปงาน เมื่อยอีกแล้ว คนกรีดยาง มื้อนี้ มื้ออื่นไปขายยางครับ ไปขายยางมื้ออื่นวันศุกร์ เงินเต็มกระเป๋าอึ้งตึง ไปฉลองจักหน่อย ไปฉลองจักหน่อยแก้เมื่อยตลอดสัปดาห์ เพราะว่ากรีดยางมาสัปดาห์ วันศุกร์เอายางไปขาย ไปฉลองอ่อนซ้อนบ้านคาเฟ่ อ่อนซ้อนบ้านคาเฟ่ อ่อนซ้อนบ้านคาเฟ่ บ้านโคกหนองแวง เดิ่นจอดรถกว้างขวางสะดวกสบาย เข้าเขตพื้นที่ศรีเชียงใหม่ อย่าลืมไปนั่งกินกาแฟ เบิ่งบรรยากาศด้านหน้าก็งาม ด้านหลังก็สวย สวยคักสวยแน่สไตล์เกาหลีครับ มีชุดเกาหลีให้แต่งพร้อม เอิ้นว่าชุดฮัมบก เอิ้นว่าชุดที่หลายคนไปเที่ยวประเทศเกาหลีอยากไปใส่ถ่ายรูปนั่นแหละครับ ถ่ายเซลฟี่ถ่ายรูปได้เบิด ไปอ่อนซ้อนบ้านคาเฟ่ บ้านโคกหนองแวง บ้านผู้ใหญ่วิชัยเลย บ้านโนนสง่าไป พี่น้องฮู้จักดีปานหยัง แต่ว่าคนกรีดยาง คนสวนยาง น้ำยางไหลบ่คักไหลบ่ดี หน้ายางแห้ง หน้ายางตายแข็ง กรีดยากลำบากกาย หน้ายางนิ่มกรีดง่าย ใส่นาโนพัทบิ๊กซันครับ นาโนพัทบิ๊กซันมีจำหน่ายขายกันอยู่ร้านแต่การเกษตร แต่เอี่ยมเฮง ศรีเชียงใหม่ ไปมาหาง่าย สังคมร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ คนสวนยาง แต่ละอำเภอแต่ละหม่อง ใกล้หม่องใดใช้บริการหม่องหั้น อย่าลืมนาโนพัทบิ๊กซันเพื่อนแท้ คนสวนยาง อุณหภูมิเปรียบเทียบบ้านเฮา 24 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ครับ ฝนตกรินตกบ่หนัก เบิดมื้อ มื้อนี้ฝนบ่หนักครับ ประมาณ 40 เปอร์เซ็นต์ แต่ว่ารอบค่ำรอบดึก ตั้งแต่ 19 นาฬิกาเป็นต้นไปประมาณ 50 เปอร์เซ็นต์ ฝนตกน้อยหนึ่งครับ คนจะเทปูนซีเมนต์ จะฉาบปูนก็ลองพิจารณาเบิ่ง คือจั่งนายช่างทศ เวียงจันทน์ ศรีเชียงใหม่ ทอกันทุกบาดย่าง ฟ้าฝนครับ นอกจากนั้นไปทางผาตากเสื้อ ผาตากเสื้อว่าจั่งใดครับ 22 องศาเซลเซียส อากาศเย็นอากาศหนาวครับ 22 องศา ฝนตกยามมื้อเช้าเดี๋ยวนี้ประมาณ 35 เปอร์เซ็นต์ ฝนตกรินครับ ฝนตกริน 35 เปอร์เซ็นต์ แต่ว่าก็รินเบิดมื้อ ตกแฮงตกค่อย จะไปหนักอยู่ช่วงเวลาประมาณ 19 นาฬิกาครับ จะไปหนักอยู่ 19 นาฬิกาประมาณ 50 เปอร์เซ็นต์ นี่คือผาตากเสื้อ ตลอดสัปดาห์มีฝน แต่บ่แฮงครับ จะไปตกหนักช่วงวันเสาร์ จะไปตกแฮงตกหนักช่วงวันเสาร์กำลังจะฮอด เอา ติดตามตอนต่อไป นี่คือสภาพดินฟ้าอากาศทางบ้านเฮา ผาตากเสื้อ ผาตั้งสังคมครับ นอกจากนั้นไปทางจากผาตากเสื้อ ไปทางภูเรือครับ ภูเรือเดี๋ยวนี้ยามมื้อเช้าภูเรือจังหวัดเลยครับ ฝนตกน้อยหนึ่ง ตกบ่หนัก แต่ว่าความหนาวความเย็นสภาพอากาศ 23 องศาเซลเซียส แต่ว่ารอบบ่าย รอบบ่าย ภูเรือครับ เตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำ โอกาสฝนตกถึง 75 เปอร์เซ็นต์ สูงคัก นี่คือภาคบ่าย ทางภูเรือจังหวัดเลย กับผาตากเสื้อบ้านเฮาแตกต่างกัน ข้ามไปทางญี่ปุ่นจักหน่อย หม่องนายช่างทศอยากไปกินอาหารญี่ปุ่น ผู้ใหญ่วิชัยก็ไปนำแหน่ ผู้ใหญ่ตุ๊กับผมไปนำแหน่ เป็นหยังเพิ่นว่า ท่านก็นอนผึก ห้วย มอไซค์ใหญ่ออกงาน ให้ผมไปนำแหน่ ผู้ใหญ่ใส ไปนำกันตั๊ว สี่ก่อนเช้า ทางญี่ปุ่นเดี๋ยวนี้ 8 โมงกว่าครับ อากาศแจ่มใส ไม่มีฝนครับ แต่ว่ารอบเช้ารอบบ่ายตั้งแต่ 9 โมงเป็นต้นไป โอกาสฝนตก 40 เปอร์เซ็นต์ ถึง 90 เปอร์เซ็นต์ ทางโตเกียวญี่ปุ่น 20 องศาเซลเซียส นี่คือสภาพดินฟ้าอากาศทางญี่ปุ่นครับ ข้ามไปทางยุโรปสวิตเซอร์แลนด์ครับ ตี 1 กว่าเดี๋ยวนี้กำลังนอนหลับฝันหวาน ทางยุโรปสวิตเซอร์แลนด์ ตี 1 กว่าๆ ครับ ผู้ใหญ่ม่วนบ้านฝางออกกำลังกายแล้วก็ อย่าว่าอยากไปเที่ยวสวิตเบิ่งเด้ สู้ไหวบ่ อากาศหนาวเพิ่นว่า 14 องศาเซลเซียสครับ 14 องศาเซลเซียส เจ้าของสวนปาล์ม นี่ทางบ้านฝาง ผู้ใหญ่ม่วน 99 ปีบวก 8 สวิตเซอร์แลนด์เดี๋ยวนี้ 14 องศาเซลเซียส เจ้าของสวนปาล์ม พ่ออาเชษ เจ้าของสวนปาล์ม ผู้ใหญ่วิชัยก็บ่หวงห้ามเด้อ ถ้าอยากไปเที่ยวสวิตกับผู้ใหญ่ม่วนก็ได้ 14 องศาเซลเซียส ตี 1 กว่าๆ มีเมฆเป็นส่วนมาก ไม่มีฝนครับ แต่ว่ามีเมฆ นี่คือสภาพดินฟ้าอากาศโลกใบเดียวกัน อุณหภูมิแตกต่างกัน เอามาเว้าสู่กันฟังประจำเช้าวันที่ 29 เดือนพฤษภาคม พุทธศักราช 2568 ตรงกับวันพฤหัสบดี ขึ้น 3 ค่ำครับ เดือน 7 ปีมะเส็ง ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดี มื้อนี้ 29 พฤษภา ห้ามทำการมงคลอุบาทว์ครับ ห้ามเฮ็ดงานมงคลทุกอย่างทุกแนว มื้ออื่นวันที่ 30 วันศุกร์ วันศุกร์ ห้ามทำการมงคล วันเสาร์ที่ 31 มื้อสิ้นเดือน อมฤตโชค ราชาโชค ทำการมงคลทุกอย่างดี แต่ต้องเฮ็ดในเวลาที่กำหนด 6 โมงเช้าหา 7 โมงครึ่ง 10 โมงครึ่งหาเที่ยง นั่นคือฤกษ์มงคลวันเสาร์ แต่ว่า 29 30 ฤกษ์บ่ดี ห้ามทำการมงคล แต่ว่าก็ลองพิจารณาเบิ่งครับ ไม่เชื่ออย่าลบหลู่ หลายคนบ่เป็นหยังดอก เอาฤกษ์สะดวกก็แล้วแต่ตามอัธยาศัยครับ หลายคนบอกว่า โอ้ย เอาฤกษ์สะดวก เอาฤกษ์สะดวก ก็แล้วแต่ตามอัธยาศัย นี่คือตำรับตำรา พ่อแม่ครูบาอาจารย์เขียนไว้บันทึกไว้ ฤกษ์งามยามดีปีนี้ครับ เดือนนี้ มื้อนี้พร้อม เอามาเว้าสู่กันฟัง สำหรับคนต้องการงานมงคล จะได้สบายใจตลอดไป อย่าลืมครับ อย่ามองข้ามความปลอดภัยก็แล้วกัน แต่ว่าบักคำน้อย อีนางน้อยเฮา หลานชายหลานสาวคลอดมาเมื่อคืนลืมตาเบิ่งโลก เพิ่มประชากรให้กับประเทศ เพิ่มประชากรให้กับครอบครัว ว่าจั่งใดอาจารย์พินโย เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อ นายช่างวาสนาเฮา ได้บักคำน้อย ได้หลานชายครับ ดวงวาสนาบักคำน้อย ว่าจั่งซี้ ดวงวาสนาบักคำน้อยหลานชายครับ มักเรียนหนังสือ ใหญ่ขึ้นมาเป็นคนมักเรียนหนังสือ มีความรู้ความสามารถฝักใฝ่ในศิลปกรรมต่างๆ มักร้องรำทำเพลงหรือว่าการแสดง นักขีดนักเขียน จิตรกรใจกว้างใจขวาง มีสติปัญญาดี ฉลาดหลักแหลม แล้วก็ปราดเปรียว รูปร่างหน้าตาดี จิตใจดี มักทำบุญทำการกุศล หลานชายผู้นี้ใหญ่ขึ้นมาจะไปเจริญยังบ้านอื่นเมืองไกลห่างจากแดนเกิด เกิดอยู่ศรีเชียงใหม่ ไปสร้างครอบครัวอยู่ทางภาคเหนือเชียงใหม่ ทางกรุงเทพฯ ภาคใต้ประมาณนั้น เกิดอยู่ทางเวียงจันทน์ อาจจะไปเป็นเฒ่าแก่ใหญ่อยู่ทางเชียงขวาง หลวงพระบาง อัตตปือ หม่องไอ้เพ็งหนองแตงมักไป นี่ประมาณนี้ หรือว่าเกิดอยู่ทางเวียงจันทน์ เอาไปเฒ่าแก่ใหญ่อยู่ทางปากซันปากเซ ก็ว่าไป เกิดอยู่ทางหลวงพระบาง อาจจะมาเป็นเฒ่าแก่ใหญ่เป็นเศรษฐีอยู่ทางเวียงจันทน์ก็ได้ นี่คือดวงวาสนาของบักคำน้อยหลานชายครับ ปราดเปรียว รูปร่างหน้าตาดีครับ จิตใจดี มักทำบุญทำการกุศล อายุหลายขึ้นบักคำน้อยจะเป็นคนดี มีทรัพย์มาก เป็นคนน่าเชื่อถือยิ่งนักแล นั่นคือดวงวาสนาของหลานชายครับ สำหรับพี่น้องบ้านเฮาเจ้าข่อย ได้หลานสาว ได้หลานสาวครับ ใหญ่ขึ้นมา คุณตาจ๋า คุณยายจ๋าครับ หน้าตาดีใจดีพร้อม อ่อนหวาน อ่อนหวานย้อยๆ ปานน้ำตาลพุ้นแหล้วครับ เฉลียวฉลาด มักเรียนหนังสือหาความรู้ มีไหวพริบปฏิภาณดี มักทำคุณกับคนอื่น หมู่หลายเพื่อนหลาย มีเพื่อนความเมตตาเกื้อหนุน มีชื่อมีเสียง หลักฐานมั่นคง มักเฮ็ดงานที่ใช้สมองและสติปัญญาครับ อนาคตแจ่มใส ชีวิตครอบครัวปกติสุขดี คู่ครองมีหลักฐานมั่นคงยิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชายที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อย บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางนครหลวงเวียงจันทน์ พี่น้องที่เกิดวันพฤหัส ผู้ใดเกิดวันพฤหัส ยกมือขึ้นครับ เฒ่าเฮืองเฒ่าหมอน เอามือลง ยังบ่ฮอดมือเจ้าของ อย่าฟ้าวยก ยกตั้งแต่กาแฟดอกเตอร์เจได้ แต่ว่ายกมืออย่าฟ้าว ยังบ่ฮอดมือ ให้เฒ่าแก่นิเวศ คนเลี้ยงงัวเลี้ยงแพะบ้านท่ากฐิน ยกมือไว้ค้างไว้ซะก่อน แล้วเกิดวันพฤหัสวันคล้ายวันเกิด ตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวยเทวดาเพิ่นจ่ม ดวงวาสนาคนเกิดวันพฤหัสว่าจั่งซี้ อ้าว ผู้ใหญ่วิชัยเอามือลง ยังบ่ฮอดมือเจ้าของ เอามือลง อย่าฟ้าวเกาหัว ผู้ใหญ่วิชัยครับ คนเกิดวันพฤหัสมื้อนี้ ดวงวาสนาจะมีเพื่อน จะมีหมู่ต่างเพศเข้ามาสัมพันธ์ครับ เฒ่าแก่นิเวศ เฒ่าแก่นิเวศ มื้อนี้จะมีเพื่อนต่างเพศต่างวัยเข้ามาสัมพันธ์ เรื่องร้ายๆ ก็จะกลายเป็นเรื่องดี เพศตรงข้ามให้ความสนใจเป็นพิเศษ เพศตรงข้ามให้ความสนใจเป็นพิเศษ จะได้พ้อครูบาอาจารย์ จะได้ศึกษาหลักธรรมะ ระมัดระวังเอกสารสำคัญตกหล่นหาบ่เห็นหาบ่พ้อ ใบขับขี่ บัตรประจำตัว อย่าลืมดูหลาย เฒ่าแก่นิเวศ เดี๋ยวก็หาบ่เห็น เดี๋ยวก็หาบ่พ้อ นี่ครับ ระมัดระวังตกหล่นเสียหาย มีช่องทางในการหารายได้เพิ่มเติม โชคดีด้านการงานและการเงินครับ ควรดูแลรักษาสุขภาพเจ้าของให้ดี มีงานสำคัญงานใหญ่ถ้าอยู่ข้างหน้า ยิ่งนักแล ด้วยความปรารถนาดีกับคลอโรฟิลล์ชนิดน้ำหอมคือจั่งใบเตย ผสมน้ำเย็นกินแทนน้ำได้เบิดมื้อ อยากได้มาเอา อยู่ทาง 96.5 สำหรับกาแฟดอกเตอร์เจก็มาเอาได้อยู่ทาง 96.5 ยาแก้ช้ำในไก่ตีก็มาเอาได้อยู่ทาง 96.5 แต่ว่าพี่น้องเวียงจันทน์อยากได้ยาสีฟันหมอจุฬากาแฟดอกเตอร์เจ ศูนย์ใหญ่อยู่ห้านขายยาใสสะอาดตลาดแลงหนองด้วง วันนี้ในอดีตกับคลินิกนายแพทย์จามิกร คุณหมอดอนใจดี มื้อนี้เปิดตามปกติ ภาคเช้าก็เปิด ภาคแลงก็เปิด ย้อนไป 29 พฤษภา กำปั้นหนักหมื่น เว้าเรื่องกำปั้นหนักหมื่นจักหน่อย เว้าเรื่องหนุ่มน้อยกระดานดำห้วยศอก จักรพันธ์ ค้าเข้าครับ จักรพันธ์ ค้าเข้า หนุ่มน้อยกระดานดำห้วยศอก อาจจะลืมไปแล้ว อาจจะลืมแล้วครับ 29 พฤษภา ปีนั้นปีพุทธศักราช 2535 2535 ลูกหลานเกิดใหม่ยรุ่นอาจจะเป็นเด็กน้อย อาจจะยังบ่ฮู้จัก จำบ่ได้ หนุ่มน้อยกระดานดำห้วยศอกก็ลืมคือกัน จำบ่ได้คือกัน 29 พฤษภา 2535 ตรงกับคริสต์ศักราช 1992 ครับ หลังจากประเทศไทยว่างจากแชมป์โลก หลังจากประเทศไทยบ่มีแชมป์โลก ประมาณ 2 เดือนครับ นี่คือลูกหลานนายขนมต้ม ลูกหลานนายขนมต้มครับ พิชิต ศิษย์บางพระจันทร์ ชนะน็อกยกสาม โลดอนโฟครับ โลดอนโฟ บลังโก เป็นนักมวยโคลัมเบีย ในมื้อนั้นปีนั้น ต่อยอยู่ทางห้างอิมพีเรียลสำโรงครับ ได้แชมป์โลกรุ่นฟลายเวท สหพันธ์มวยนานาชาติ หรือว่า IBF สถาบัน IBF เฮ็ดให้ประเทศไทยได้มีแชมป์โลกอีกเทื่อหนึ่ง หลังจากว่างประมาณ 2 เดือนบ่มีแชมป์โลกจักคนครับ 2 เดือน พิชิตก็เลยดังกระหึ่มในมื้อนั้น ชนะน็อกยกสามพุ้นเด้ หลายคนติดตาม หลายคนเบิ่งเทป ลองรีเพลย์เบิ่งเทปทางยูทูบลองเบิ่ง พี่น้องจะได้เห็นว่า อ๋อ ยกสามน็อกผู้นั้นผู้นี้ จะได้เห็นครับ บรรยากาศเก่าๆ นี่คือวันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบัน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา แจ้งกันเข้ามา 0816016232 ตำรวจบ้านจิตอาสาครับ ดูแลการจราจรทางหนองบึงน้อย ว่าจั่งใดน้อ ตำรวจบ้านจิตอาสาทางหนองบึงน้อย หน้าแดงองค์ตรง ร่างกายแข็งแรงครับ ถ้าฟังรายการเอิ้นให้ลุก ปลุกให้ตื่น กดโทรศัพท์มาเว้าสู่พี่น้องฟังจักหน่อย 0816016232 หอกระจายข่าวทางหนองบึงน้อย เพิ่นคือบ่ได้ยินว่าซั่น ว่าไปฮั้วไปสวนทุกเทื่อจะดังกระหึ่ม บาดนี้คือบ่ได้ยิน นั่นเพิ่นถามมาครับ หนองบึงน้อย แจ้งด่วน ขอบุญขอบคุณท่านกำนันเพิก กำลังเปิดดังให้พี่น้องทางบ้านพันพร้าว ดังลัดใส่กันกับผู้ใหญ่โตะ ผู้ใหญ่วิชัยบ้านโคกนาแวง ผู้ใหญ่ใสบ้านป่าสักใต้หมู่ 4 อบต. สกลคนโคกธรรม เปิดดังฟังชัดเจนครับ ครูเรืองป้อมหาน ยกโป้ให้ ครูเรืองป้อมหาน ลาวบ่ไปไส ลาวไปเฝ้างัวครับ ลาวไปเฝ้างัว ย้านงัวถืกชำแหละ คือจั่งเป็นข่าว ก็เลยเฝ้างัวตั้งแต่เช้า ยกโป้ให้อยู่กลางท่ง ขอบบุญขอบคุณทุกหมู่บ้านทุกหอกระจายข่าว ทั้งผู้ใหญ่บ้านบ้านผาตั้งพร้อมทีมงานเสือดำ ผู้ใหญ่สกายทางบ้านเสียว นี่กำลังเปิดดังๆ ให้พี่น้องทางบ้านเสียวฟังรายการไปพร้อม ผู้ใหญ่อดุลบ้านไร่ว่าจั่งใด ผู้ใหญ่อดุลบ้านไร่ว่าจั่งใดก็รายงานกันเข้ามาจักหน่อยครับ แจ้งกันมา 0816016232 พี่น้องทางพระธาตุบังพวน อำเภอเมือง ทางวัดธาตุ ตำบลวัดธาตุ อำเภอเมืองหนองคายครับ แถวริมโขง ท่าเสด็จ แล้วไปจนฮอดพู้น ทางฮอดวัดหลวงพ่อบาทเดียว ตำบลบ้านเดือ แถวริมฝั่งโขงฟังได้ พรหมวิสัย อำเภอเพ็ญ สังคอม บ้านดุง บางจุดบางหม่องฟังได้ครับ จักปิวไปจั่งใดบ่ฮู้จัก สงสัยฟังทางออนไลน์บ่หรือจั่งใด ฟังไลฟ์สดเฟซบุ๊ก พี่น้องฟังไลฟ์สดเฟซบุ๊กอยู่ต่างอำเภอ ต่างจังหวัด ต่างประเทศ พี่น้องเวียงจันทน์ ทุกตอกซอหอม ทุกร้านค้าร้านขาย ทุกตลาดเช้า ตลาดสด ขอบบุญขอบคุณอีกเทื่อหนึ่ง หม่องใดที่ลูกขนาบ่เอ่ยฮอดเอ่ยถึง หอกระจายข่าวผู้ใหญ่บ้าน นี่กำลังเตรียมพร้อม ผู้ใหญ่น็อตบ้านหัวทราย ผู้ใหญ่ไก่ คุ้มวัดหาดปทุม คุ้มวัดธาตุดำ กำลังเตรียมพร้อม ผู้ใหญ่วิชัยรายงานกันเข้ามาครับ กำลังซ่อม กำลังแปลง กำลังเฮ็ดอยู่ เพิ่นว่า อีกบ่โดนดอกครับ เดี๋ยวดังกระหึ่มแน่นอน ประมาณนั้น ขอบบุญขอบคุณอีกเทื่อหนึ่งกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี ฮ้านขายคำแม่กองแพงคำผิว ขออนุญาตเดินทางต่อ ถ้ามีข่าวด่วนพี่น้องแจ้งมาได้ช่วงเปิดสาย กับกาโน่ป๊อก 081 601 6232 ครับ ขออนุญาตเดินทางต่อ อยากได้นาโนพัท บิ๊กซัน ไปเอาอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ครับ สังคม ร้านสังคมการเกษตรอำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ หน้าหนึ่งไทยรัฐมื้อนี้ว่าจั่งใด๋ สำหรับพ่อตู้แม่ตู้แม่ป้าพ่อลุงบ่ได้เบิ่งหนังสือพิมพ์ บ่ได้อ่านหนังสือพิมพ์ครับ ช่วงนี้เกี่ยวกับการบ้านการเมือง เกี่ยวกับการบ้านการเมือง ทางรัฐบาลกำลังชี้แจงแถลงนโยบายงบปี 2569 เข้าสู่สภาผู้แทนราษฎร มื้อวานมื้อแรกครับ มื้อวานมื้อแรก มื้อนี้มื้อที่สอง เพราะฉะนั้นคอการเมืองติดตาม งบประมาณกำลังจะว่ากันอยู่ในสภาครับ งบประมาณปี 69 ในการพัฒนาประเทศ ถ้าคอการเมืองจะฮู้ดี ฮู้จักดี ฟังสภาผู้แทนราษฎรเพิ่นว่ากันจั่งใด๋ โสเหล่กันว่าจั่งใด๋ โต้กันว่าจั่งใด๋ ติดตามครับ คอการเมือง เพราะฉะนั้นหน้าหนึ่งของไทยรัฐเช้ามื้อนี้ว่าจั่งใด๋ก็ไปเบิ่งนำกัน ไปฟังนำกันครับ หน้าหนึ่งไทยรัฐว่าจั่งซี้ครับ ว่าจั่งซี้ ข่าวใหญ่ สำนักข่าวหัวเขียว นี่สำนักข่าวหัวเขียวเกี่ยวกับการบ้านการเมืองครับ สภาผู้แทนราษฎรเริ่มพิจารณาร่าง พ.ร.บ. งบประมาณรัฐบาลปี 69 วงเงิน 3.78 ล้านล้านบาท 3.78 ล้านล้านบาท เป็นเวลา 4 มื้อ รวมทั้งเบิด 41 ชั่วโมงครับ นี่กำลังว่ากันเมื่อวานเป็นมื้อแรก แจ้งให้ทราบ ฝ่ายรัฐบาล 20 ชั่วโมง ฝ่ายค้าน 20 ชั่วโมงครับ เหลือเศษอีก 1 ชั่วโมงสำหรับประธานสภาควบคุมการประชุมบ่ให้ออกนอกลู่ออกนอกทางครับ พวกนี้บ่ธรรมดา นี่คือสภาใหญ่ สภาใหญ่ระดับประเทศเพิ่น สภา อบต. สภาเทศบาล สภาเทศบาลเมือง สภา อบจ. ว่าจั่งใด๋ โสเหล่กันเรื่องงบประมาณในการพัฒนาจังหวัดแล้วบ่ แจ้งกันเข้ามา รายงานกันเข้ามาจักหน่อย โดยเฉพาะ สจ. สจ. แต่ละเขต แต่ละเขต แต่ละอำเภอครับ นี่คือระดับประเทศ ระดับจังหวัดว่าจั่งใด๋ ระดับตำบลว่าจั่งใด๋ ระดับเทศบาลว่าจั่งใด๋ พี่น้องต้องฮู้ครับ ในโลกยุคปัจจุบัน เอามาเว้าสู่กันฟังจักหน่อย เอาละครับ นี่คือเกี่ยวกับการบ้านการเมือง แต่ว่าหน้าหนึ่งไทยรัฐ หน้าหนึ่งไทยรัฐข่าวใหญ่เทอเลอร์ว่าจั่งซี้ครับ หน้าหนึ่งไทยรัฐข่าวใหญ่เทอเลอร์ ไร้จริยธรรมเสียเอง ทักษิณเดือด ฉะแพทยสภา นี่คือข่าวใหญ่ นอกจากนั้นเข้ม พี่น้องฟังไว้จักหน่อยลูกหลานเด้อ ตั้งแต่วันที่ 1 มิถุนาครับ เพราะว่าล้มหายตายจากย้อนเนื้อหุ้มเหล็กนี่หลายคัก แต่ละมื้อ แต่ละมื้อ เดี๋ยวก็ตำท้ายรถ 10 ล้อ เดี๋ยวก็ขี่ล้มเอง หัวนอกพื้นตาย เข้มครับ เข้ม บอกว่าเข้ม ไม่สวมหมวกกันน็อค ไม่สวมหมวกนิรภัย ปรับหนักทั่วประเทศ ทั้งคนขี่ บ่ว่าคนขี่ บ่ว่าคนซ้อน เริ่มจับ เริ่มจับจริง ดีเดย์ตั้งแต่วันที่ 1 มิถุนาครับ อีก 2-3 มื้อนี่ครับ 1 มิถุนาเป็นต้นไป เข้ม บ่สวมหมวกกันน็อค บ่สวมหมวกกันน็อค ปรับหนักทั่วประเทศ ทั้งคนขี่ ทั้งคนซ้อน เพราะว่าตายหลายเสียเกินครับ ตายคักตายแน่ แต่ละมื้อ แต่ละมื้อ มีข่าวตายย้อนหมวกกันน็อคบ่ใส่นี่ละ ล้มป๊าบหัวนอกพื้นตายครับ นอนแอ่งแม้งบ่ฟื้น อยู่นำโรงพยาบาลก็เต็มอึ้งตึง บ่ฟื้นมาเป็นเดือน 2 เดือน 3 เดือน 5 เดือน 6 เดือนแล้วครับ เต็มอึ้งตึงพี่น้องเอ้ย ย้อนหัวน็อค ย้อนหมวกกันน็อคบ่ใส่ บาดนี้ระเบียบกติกากฎหมายเพิ่นต้องเข้มครับ บ่อยากให้คนไทยล้มหายตายจาก เสียบุคลากร แฮ่งเกิดหน่อยอยู่ครับ แฮ่งเกิดหน่อยอยู่พี่น้อง ประชากรไทยแฮ่งเหลือหน่อย ลดลง ลดลง เกิดกับตายเป็นจั่งใด สังคมคนแก่ สังคมผู้เฒ่า สังคมเด็กน้อย เรียกว่าเด็กน้อยหน่อยครับ บ่อยากเกิด เพราะฉะนั้นต้องเข้ม ปรับหนักทั่วประเทศ ทั้งคนซ้อน ทั้งคนขี่ ตั้งแต่วันที่ 1 มิถุนาเป็นต้นไป เตรียมพร้อมครับ เตรียมพร้อม อย่าลืมหมวกกันน็อกเด้อ ขี่มอไซค์ครับ เอาตั้งแต่ 1 มิถุนาเป็นต้นไปครับ ว่าจั่งซั่น นี่คือหน้าหนึ่งไทยรัฐ นอกจากนั้นแฉปมติดหนี้พนัน ผัวกับเมียครับ เหลียวเบิ่งหนี้มันคือหลาย หนี้พนันขันต่อครับ หนี้พนันขันต่อ เหลียวเบิ่งหนี้หลาย ผัวกับเมียก็เลยจับมือกัน จับมือกันเฮ็ดหยังครับ แล่นหนีบ่ บ่ครับ จับมือกันแน่นๆ ไปเฮาอะ ขอไปเกิดใหม่ดีกว่า ชาตินี้เป็นหนี้หลาย ว่าซั่นว่า ชาตินี้เป็นหนี้หลาย หนี้การพนันไปสร้างเอง ผัวก็สร้าง เมียก็สร้าง เหลียวเบิ่งหน้ากัน จับมือกัน ลูกสิอยู่นำผู้ใด สิฮ้องผู้ใดเป็นพ่อเป็นแม่ พี่น้องเอ้ย ผัวกับเมียจับมือมั่น จับมือกันแบบมั่นแก่นครับ กระโดดลงน้ำ ดิ่งน้ำครับ จับมือดิ่งน้ำ หนีหนี้พนัน โอ้โหครับ เป็นข่าวใหญ่ บ่อยากเห็น บ่อยากพ้อ บ่อยากได้ยินพร้อม จมแม่น้ำบางปะกงครับ หาศพยังบ่เห็น หาร่างยังบ่พ้อเท่าปานนี้ ผัวก็บ่เห็น เมียก็บ่เห็น ยังหาร่างบ่พ้อครับ นี่คือเกี่ยวกับหนีหนี้ หนี้การพนันครับ เป็นข่าว ห้ามเอาเป็นตัวอย่างพี่น้องเอ้ย วันนี้อาจจะมืด มื้ออื่นอาจจะแจ้งสว่างก็ได้ ผู้ใดจะไปฮู้จัก นอกจากนั้น ปภ. ครับ ป้องกันภัยแจ้งเตือนได้ผล ภูกระดึงหนีน้ำ ปภ. แจ้งเตือนได้ผลครับ ภูกระดึงหนีน้ำ ทะลักจมหกหมู่บ้าน เชียงดาวถนนขาด นี่ ฝนยังหนักอีก 3 มื้อครับ ฝนยังตกหนักอีก 3 มื้อ ประมาณนั้น ไทเฟกกระหึ่มครับ นี่ก็กรอบล่างสุดของไทยรัฐ จากไทยรัฐมาด่วนไทยรัฐครับ ด่วนไทยรัฐแต่ละกรอบแต่ละกรอบว่าจั่งใด ด่วนไทยรัฐเข้ามาครับ ระทึกเศษแท่นซิมแพด เศษแท่นปูนครับ แท่นปูน เศษปูนคอนโด ทางพัทยาครับ ตกลงมาทับหัวนักท่องเที่ยว บาดเจ็บหนึ่งคนครับ บาดเจ็บหนึ่งราย เพราะฉะนั้นย่างทะเลอะทะล่ากับตึกเก่าตึกแก่ ระมัดระวังนี่เด้อ ย่านปูนเบิดอายุ ขูบึ้มบั้มบึ้มมาใส่หัว แต่เฮาเจ้าข่อย เขตก่อสร้าง เขตตึกเก่า อันตรายครับ อย่าเข้าใกล้ เอ้ย เว้ามาเป็นตาย้าน ขนาดตึกใหม่ๆ ก็ยังมีปัญหา ย้อนผสมปูนบ่ได้สูตร บ่ได้มาตรฐานบ่ พี่น้องเอ้ย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ด่วนของไทยรัฐครับ ชายเร่ร่อน คนเร่ร่อน ย่างจี้ขอเงินครับ เร่ร่อนไปเร่ร่อนมาแล้วจี้ขอเงิน เห็นผู้ใดจี้ ดวงซวยเสียแล้ว เทวดาบ่เข้าข้าง ดวงซวยเจอคนจริง ดึงมีดถิ่ม ตามหมู่ตามพวกไล่กระทืบจนบาดเจ็บสาหัส ชายเร่ร่อนครับ บาดเจ็บสาหัส เจอคนจริงครับ สู้ บ่ยอมถอย นั่น เห็นบ่ล่ะ เป็นจั่งใดล่ะครับ เป็นข่าว นอกจากนั้นยังอีกหลายกรอบหลายข่าวครับ ทำพิธีฝังช้างป่าสลักพระ หลังล้มตายอยู่ในไฮ่ในสวนของพี่น้อง พ้อบาดแผลลูกตะกั่วในผิวหนัง อ้าว ลูกตะกั่วเป็นหยังคือเข้าไปฝังอยู่ในผิวหนังช้างเนาะ บัดนี้เนาะ กองทัพภาค 4 ครับ สั่งสอบลักลอบขายชิ้นส่วนปืนกระสุนในค่ายวชิราวุธ เป็นข่าว นอกจากนั้นเขื่อนเจ้าพระยาเตรียมปรับเพิ่มการระบายน้ำ รับมือปริมาณน้ำที่เพิ่มขึ้นสูงขึ้นหน้าฝน แล้วก็มีข่าวด่วนของไทยรัฐเข้ามาครับ ข่าวด่วนของไทยรัฐว่าจั่งซี้ ผัว ผ สระอัว ผัว ไปแจ้งตำรวจ ผัวไปแจ้งตำรวจ ฝ่ายผัวครับ ไปแจ้งตำรวจ แจ้งตำรวจจับไผครับ จับพระ เป็นหยังคือไปจับพระ ผัวแจ้งตำรวจสอบพระวัดดังครับ ผัวไปแจ้งตำรวจสอบพระวัดดัง ว่าเป็นหยังคือมามักเมียผม พระน่ะเป็นหยังคือมามักเมียผม ว่าซั่นว่า ฮู้ได้จั่งใดว่าเขามักเมีย ส่งแชท ส่งแชทหวานๆ มาหาเมียผม ว่ามักเมียผมจั่งซั่นจั่งซี้ ด้านหลวงพ่อก็เลยบอกว่า โอ้ย หลวงพ่อแชทเล่นหยอกเล่นซื่อดอก ว่าซั่นว่า หลวงพ่อแชทเล่นหยอกเล่นซื่อ โอ้ย หลวงพ่อก็ได้เนาะ คือบ่ท่องธรรมะ ธัมโม นวโกวาท โพน หลวงพ่อเป็นหยังคือแชทมาหยอกเล่นกับเมียคนอื่นครับ เหตุมันก็เลยเกิดบาดเนี้ย พี่น้อง เหตุมันก็เลยเกิดย้อนแชทไปหลอกเล่น ไปหยอกเล่นซื่อดอก ไปหยอก แชทมาหยอก ส่งไลน์มาหยอก หยอกเมียเพิ่นครับ ผัวลาวก็เครียด ลาวก็ไปแจ้งตำรวจจับพระซะแล้ว เหตุมันเกิดจากประเด็นน้อยๆ เจ้าไปวัดแสดงว่าเจ้าไปมักพระตัวนี้ ว่าซั่นว่า นั่น เห็นบ่ล่ะ เป็นข่าวแล้วบาดนี้พี่น้องเอ้ย เหตุการณ์นี้เกิดทางบ้านอื่นเด้อ อย่าให้เกิดทางบ้านเฮาก็แล้วกัน อายเทวดาครับ อายผู้อายคน เพิ่นเว้าพื้นเด้ สิบอกให้ เว้าขวัญพร้อมอีกต่างหาก ไปวัดมักพระ โอ้ย ซะมันคักเนาะนี่เนาะ เฮ็ดเอาบ่แม่น หลวงพ่อก็อย่ามาหยอกเล่นครับ อย่ามาหยอกเล่น เมียเพิ่น เมียเพิ่น นี่เหตุมันเกิดครับ อยู่ต่างจังหวัด เดี๋ยวมีรายละเอียดเว้าสู่ฟังในช่วงต่อไปครับ ในช่วงต่อไป อันนี้เว้าเกริ่นๆ เรื่องผัวเรื่องเมียเต็มอึกตึงมื้อนี้ สารพัดเรื่อง เอา ติดตามตอนต่อไป ผู้ใหญ่ชัย บ้านโคกหนองแวง มีลูกชายเป็นนักกฎหมาย ลาวฮู้ดีปานหยังล่ะ ผู้ใดผิดผู้ใดถูกก็ได้ ผู้ใหญ่ตุ ตั้งใจฟังจักหน่อยเด้อ ผู้ใหญ่ตุ เรื่องผู้ใหญ่บ้านก็มีพร้อมมื้อนี้ เกี่ยวกับผู้ใหญ่บ้านพร้อม ต้องตั้งใจฟัง ผู้ใหญ่บ้านทุกหมู่บ้านทุกตำบล ฟังรายการเอิ้นให้ลุกปลุกตื่น ต้องตั้งใจฟังพร้อมมื้อนี้ เพราะว่ามีคดีเด็ดเกี่ยวกับผู้ใหญ่บ้าน เอามาฝากเป็นอุทาหรณ์สอนใจครับ จากทางไทยรัฐยกย้ายๆ ด่วนไปทางเดลินิวส์ ห้วย มาเป็นตาคักแท้เพิ่นว่า ผู้ใดเป็นผู้ใหญ่บ้าน ถ้าฟังครับ มื้อนี้มีข่าวเด็ดเกี่ยวกับผู้ใหญ่บ้าน เหตุการณ์นี้เกิดอยู่ทางอุดรเด้ เหตุการณ์นี้ข่าวเด็ด ผู้ใหญ่บ้านอยู่ทางอุดรครับ บ่แม่นไกล ใกล้ๆ บ้านเฮานี่ละ อย่าย้ายมาทางบ้านเฮาก็แล้วกัน บาปครับบาป เทวดายมบาลถามหาครับ จากไทยรัฐยกย้ายๆ มาทางเดลินิวส์ครับ จากไทยรัฐยกย้ายๆ มาทางเดลินิวส์ หน้าหนึ่งว่าจั่งใดเช้ามื้อนี้ เดลินิวส์จะเร็วกว่าไทยรัฐ ปูดล็อบบี้องค์ประชุมแพทยสภา หากวีโต้ลงมติไม่ยาก นายกเมินโยกงบกระตุ้นเศรษฐกิจมาปราบยา ยอมแพ้ล่าซื่อ สว หยุดเลือกองค์กรอิสระ นี่ข่าวเกี่ยวกับการเมือง การบ้านการเมืองขึ้นหน้าหนึ่ง ข่าวใหญ่เทเลอร์ โพสต์นักบินว่อน เฮลิคอปเตอร์ตำรวจบ่พร้อมใช้งานครับ ก่อนตกบ่ฮอด 24 ชั่วโมง บิ๊กตาย กล้าว ยังกล้านั่งครับ ยังกล้านั่ง นอกจากนั้นบุกจับยกครัว ป้าผัวลูก หอมหาภัยครับ บุกจับยกครัวคุณป้า แล้วก็ผัวลูกพร้อม หอมหาภัย ศาลฟันข้อหากรรโชก กางผลักอกเจ้าหน้าที่พร้อม ทหารตึงช่องบก ทหารตึงช่องบก ไทยปะทะกัมพูชา พ้อรุกล้ำจุดทับซ้อน เร่งเจรจาครับ ยกฟ้องอุปกิจ สว ทรงเอครับ ปมฟอกเงินยา หลักฐานบ่ชี้ชัด เฮิม ขอฟ้องเอาคืนเบิ่งจักบาท นั่นคือข่าวครับ ว่าจั่งซั้น กรอบรองกรอบย่อยมีหยังแหน่ กรอบรองกรอบย่อย อุปกิจเฮพ้นผิด ศาลยกฟ้อง ปมฟอกเงินยา หลักฐานบ่ชัด ลั่นฟ้องจะเอาคืนครับ เอาผิดอดีต 3 พส พส ตัวนี้ก็คือสำนักพุทธ เอาผิดอดีต 3 พส ยึดเฉียด 50 ล้าน ปปช ชี้มูล ขนาดเกษียณไปเลยนะครับนี่ ขนาดเกษียณราชการไปแล้ว เกี่ยวกับศาสนาครับ สำนักงานศาสนา 3 พส ถูกยึดเงินครับ ถูกยึดเงินประมาณเกือบ 50 ล้าน ปปช ชี้มูลชัด รวยผิดปกติ เงินทอนวัดนั่น เอาผิด เอาผิด ขนาดเกษียณไปแล้ว ยังบ่แล้วเวรแล้วกรรมพี่น้องเอ้ย เพราะฉะนั้นระมัดระวังเด้อ เฮ็ดเวียกเฮ็ดการเฮ็ดงานราชการ หัวหน้างานหัวหน้าสำนักงานหยังต่างๆ อย่ามองข้ามความปลอดภัยครับ เงินหลวงตกน้ำบ่ไหล ตกไฟบ่ไหม้ เพิ่นว่า แม่นอีหลี นอกจากนั้นแพทยสภาย้านวีโต้ สามหมอชั้น 14 ลงมติใหม่ งานยาก นายกบ่โยกงบเศรษฐกิจมาปราบยา อนุทินเร่งดีเอสไอเอาผิดณัฐพร เป็นข่าว นอกจากนั้นทหารไทยปะทะกัมพูชา ยิงสนั่นช่องบก รุกล้ำจุดทับซ้อน ตึงกำลังบ่ยอมถอย นี่คือข่าวๆ ต่างๆ จากหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ครับ อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง เอาความขมขื่นไปทิ้งแม่โขง เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่ 2 ครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ ปลุกให้ตื่น เอิ้นให้รู้ ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลาย ทุกท่านมั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่หนึ่ง ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่สอง ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัส ขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัส เหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้บิ๊กซี สั้น ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อนาโนพลัส ของแท้ต้องมีตรา ส. สวัสดี 1998 นาโนพลัสและบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ดนาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี เฒ่ามาแต่ไสน้อ คือได้ปลาขาวปลาตะเพียนมาหลายแท้ แลงนี้ได้อีหยังกินล่ะ มาแต่หว่านแหอยู่โคกอยู่หนองทางพู้น เจ้ามากินแลงนี่ล่ะ เฮ็ดก้อยปลาดิบกินแซ่บๆ ปาด เจ้าบ่ย้านติ กินดิบๆ ทั้งปลาขาวทั้งปลาตะเพียน ปลาซิว มันเสี่ยงต่อโรคพยาธิใบไม้ตับเด้บัดนี้ โดนๆ เข้ามันสิเป็นโรคมะเร็งท่อน้ำดี ระวังเด้อ คือจั่งยายเฒ่าบ้านโพนนั่น เบิดเงินค่ารักษาไปบักหลาย เอาติ ข้อยบ่ฮู้มาก่อน เฮ็ดจั่งใดล่ะบัดนี้ ก็เซากินดิบนั่นตั่ว กินสุกๆ ถูกสุขอนามัย แต่ถ้าฮู้ว่าเจ้ามีความเสี่ยงภัย ก็ไปเฮ็ดประกันภัยไว้เด้อ เดี๋ยวนี้เขามีประกันภัยโรคมะเร็งท่อน้ำดีเด้ เบี้ยก็ถูกถูก จ่ายหลักร้อยต่อปี คุ้มครองสูงสุด 100,000 บาท อายุ 65 ปีก็ยังเฮ็ดได้ และหนึ่งคนเฮ็ดได้หนึ่งกรมธรรม์ อย่าลืมฟ้าวไปเฮ็ดเด้อ โอ้ ดีแท้ล่ะ เฮ็ดจั่งใดล่ะ ก็ไปเลยที่บริษัททิพยประกันภัย หรือบริษัทประกันภัยไทยวิวัฒน์ หรือสอบถามเพิ่มเติมก็ติดต่อได้ที่สำนักงาน คปภ. ภาค 3 ขอนแก่น โทร 043-244-280 ต่อ 108 เด้อ นั่นแหละครับ ฝากพี่น้องไว้เบิดสู่ผู้สู่คนด้วยความเป็นห่วง สายด่วน คปภ. 1186 ทางหนองคายครับ สายด่วน คปภ. 1186 ทางหนองคาย อยู่ศาลากลาง ชั้น 2 ตึกด้านหลัง ตึกด้านหลัง ศาลากลางชั้น 2 ตึกด้านหลัง ขึ้นบันไดไป ย่างขึ้นบันไดไปปั๊บ ฮอดชั้น 2 เบิ่งทางซ้ายมือจะต่ำตึงโลด เห็นโลด สำนักงานสายด่วน คปภ. 1186 ไปปรึกษาได้ ไปคุยกันได้ กับทีมงานสายด่วน คปภ. 1186 หนองคายครับ ในเวลาราชการ ในเวลาเปิดทำการ ในเวลาราชการ แต่ว่าอยากเว้าอยากคุย บ่มีโอกาสไป มีปัญหาด้านการประกันภัย ปรึกษาได้ สายด่วน คปภ. กดเบอร์นี้ 1186 1186 เว้าแค่นี้พี่น้องเข้าใจ ถ้ามีปัญหาด้านการประกันภัยครับ ถ้ามีข่าวด่วนแจ้งกันมา แต่ว่าอยากได้เบอร์โทรศัพท์อู๊ดเนื้อสดทางโค้งบ้านพันเผ่า โทรหาอู๊ดเนื้อสด สั่งเนื้อ เอาหน่อยเอาหลายว่ากัน คุยกันได้ แถมพร้อมใจเกินล้าน เสี่ยอู๊ดเนื้อสด หรือว่าอยากได้เนื้อแดดเดียวไปตากแห้ง เอาไว้ให้ลูกหลานกินไปโรงเรียน ทอดเป็นกับแกล้มอะไรก็ว่ากันไป เบอร์นี้โลด อู๊ดเนื้อสด อู๊ดเนื้อสด เบอร์นี้ครับ 095 329 5764 095 329 5764 อู๊ดเนื้อสดทางโค้งบ้านพันเผ่า แต่ว่าอยากสำรองโต๊ะกับออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง บ้านผู้ใหญ่วิชัยครับ สวนอาหารครบวงจร ออนซอนบ้านคาเฟ่ สวยงามอลังการส่ำใด ไปพิสูจน์ ฉลองตำแหน่งกำนันแหนบทองคำ ฉลองตำแหน่งผู้ใหญ่บ้านแหนบทอง แหนบทองคำก็ว่าไป ฉลองวันเกิด ฉลองตำแหน่ง สท. อบต. ว่าไป ฉลองตำแหน่งผู้ซอยผู้ใหญ่บ้านได้รับแต่งตั้งใหม่ๆ ได้ใส่ขีดใส่ขันเรียบร้อย ไปฉลองกันจักหน่อย ไปไสค่อยจะคัก บ้า ไปบ้านโคกหนองแวง อย่าลืมมีนัดพ้อกันมื้อแลง หรือว่าภาคเช้า ภาคเที่ยงก็ว่าไป เปิด 9 โมงเช้าหา 4 ทุ่มเสมอเสมอ เจ๊ลักกี้ผู้จัดการใหญ่พร้อมทีมงาน หรือว่าคุณยายพันธุ์อีสานบ้านทุ่ง พร้อมต้อนรับพี่น้องทุกหมู่บ้านทุกคณะ ต้องการใช้บริการ สำรองโต๊ะจองโต๊ะ มีคาราโอเกะให้ฮ้องพร้อม ไปออนซอนบ้านคาเฟ่ เบอร์นี้โลด 082 457 1145 082 457 1145 ครับ ได้ยินแล้วก็บอกต่อๆ กันไป สำหรับนาโนพัท นาโนพัท บิ๊กซัน พี่น้องคนสวนยางฮู้จักดี ผู้ใดใช้ดีแล้วต้องบอกต่อ อยากได้ไปเอาอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ อำเภอสังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ เอาข่าวดีสำหรับคนต้องการเลี้ยงกบ ต้องการหอยเชอรี่สีทองครับ หอยเชอรี่สีทองอย่างดี อยากเลี้ยงกบ อยากได้ลูกกบ อยากได้กบพ่อกบแม่กบพ่อพันธุ์กบ บ่ต้องขึ้นยาก ไปบ้านป่าสักใต้ ซอย 18 ครับ แล่นจั่นไปบ้านป่าสักใต้ ซอย 18 หมู่ 4 บ้านผู้ใหญ่ใส ผู้ใหญ่วิชัยลาวฮู้จักดีปานหยังล่ะ คันว่าบ้านป่าสักใต้ หมู่ 4 ซอย 18 อยากเลี้ยงกบ อยากได้พ่อแม่พันธุ์กบ อยากได้หอยเชอรี่มาเลี้ยง อยากได้หอยเชอรี่มาใส่ตำบักหุ่ง เอามาต้มขายนึ่งขายก็ว่าไป บ่ต้องคิดยาก โทรหาผู้จัดการใหญ่ คนเลี้ยงหอยเชอรี่สีทองครับ กำลังขายดิบขายดี ขายจนนำบ่ทัน หรือว่าต้องการพ่อกบแม่กบลูกกบมาเลี้ยง ตัวน้อยตัวใหญ่ไปว่ากัน สิเอาหลายปานใด โทรเบอร์นี้ครับ บ้านป่าสักใต้ หมู่ 4 ซอย 18 ซอย 18 ครับ ผู้ใหญ่ใสเราฮู้จักอยู่แล้ว เบอร์โทรเบอร์นี้ 061 396 9918 061 396 9918 ฟังนำบ่ทัน ขอมาหลังไมค์ก็ยังได้ แต่ว่าจะได้เบอร์โทรจองคิวคลินิกนายแพทย์จามิกร โทรอยู่บ้านจองคิว มื้อนี้วันพฤหัสเปิดภาคเช้าภาคแลง 083 676 9581 083 676 9581 ครับ ได้เวลาไปเอาบุญนำกันครับ กองบุญกองใหญ่ พี่น้องผ่านไปผ่านมา แวะทำบุญต่อสะพานบุญต่ออายุนำกัน สร้างลานธรรมะหลวงพ่อพระใส หลวงพ่อองค์เตอร์ ทางดอนป่าเปื่อยครับ อีกบ่โดนจะเริ่มสร้างแล้วพี่น้อง ให้ขาดฝนจักหน่อยก่อน ให้เบิดฝนก่อน เพราะฝนตกเฮ็ดงานยากนี่นายช่างทดว่า เฮ็ดงานยาก งานปูนงานหยังนี่ยาก เปียก เพิ่นว่าให้ฝนขาดจักสัปดาห์ก่อนเนาะ ช่วงนี้ฝนกำลังว่ากันมาซุมื้อครับ ให้ฝนเบิดจักหน่อย ว่างเว้นไปจัก 7 มื้อ 8 มื้อ จะได้บอกนายช่างทดมาเริ่มดำเนินการครับ สร้างลานธรรมะหลวงพ่อพระใส หลวงพ่อองค์เตอร์ พี่น้องจะได้กราบได้ไหว้เป็นอนุสรณ์ตลอดไป ในดอนป่าเปื่อยแหล่งท่องเที่ยวของจังหวัดหนองคาย มื้ออื่น 30 31 2 มื้อต่อกัน 30 31 2 มื้อต่อกัน จะมีการอบรมเกี่ยวกับแหล่งท่องเที่ยวชุมชนครับ จะมีการอบรมเกี่ยวกับแหล่งท่องเที่ยวชุมชน อยู่ทางศรีเชียงใหม่ นี่ครับ แหล่งท่องเที่ยวชุมชนอยู่ทางศรีเชียงใหม่บ้านเฮา 2 มื้อนำกัน 30 31 เดี๋ยวจะเว้าสู่ฟังครับ เดี๋ยวจะแจ้งให้ทราบในมื้อต่อไป เพราะฉะนั้นอยากร่วมทำบุญสร้างสะพานบุญ สร้างสะพานให้แล้วเสร็จตามที่พี่น้องมีความประสงค์ปรารถนาครับ โชคหมานโชคดีตลอดไป ที่มาเที่ยวดอนป่าเปื่อยครับ คนโชคคนหมานนี่โอ้เต็มอึ้งตึงพี่น้องเอ้ย คักหลาย ใกล้จะฮอดวันที่ 1 ใกล้จะฮอดวันที่ 16 นี่มาเต็ม มาดอนป่าเปื่อย เพราะว่าโชคหมานตลอด แล้วแต่ดวงวาสนา เอามาเฮ็ดบุญนำกันครับ นี่คือบุญกองที่ 1 บุญกองที่ 2 พาพี่น้องไปทางบ้านดอนขนุน บุญกองที่ 2 พาพี่น้องไปทางบ้านดอนขนุนครับ ไปร่วมสร้างเมรุเผาศพนำกันบ้านดอนขนุน เข้าเขตบ้านดอนขนุนเป็นเจ้าภาพ เทพื้นคอนกรีตเสริมเหล็ก รอบเมรุเผาศพ ก็จะได้สัญจรไปมา เวียนรอบสามรอบจะได้สะดวกสบาย บ่ขรุขระ ถนนขึ้นสวรรค์จะได้สะดวกสบาย เพิ่นว่า อย่าลืมมาเฮ็ดบุญกองใหญ่นำกัน อานิสงส์บุญกองใหญ่ ได้บุญได้กุศลครับ นี่คืออานิสงส์ของการสร้างเมรุเผาศพ อานิสงส์ของการสร้างเมรุเผาศพตามหลักคำสอนทางศาสนา ได้บอกว่าอานิสงส์สร้างเมรุเผาศพ หรือว่าร่วมบริจาคซ่อมแซมเมรุเผาศพ เชื่อว่าจะเป็นคนกินดีอยู่ดี มั่งมีศรีสุข หน้าที่การงานเจริญก้าวหน้า มีบริวารดี เพียบพร้อม ไปแก้เคล็ดแก้โชคแก้ลาภ ไปด้วยโภคทรัพย์ บ่มีโรคภัยไข้เจ็บมาเบียดเบียน ประสบโชคดีตลอดชีวิต ได้เลื่อนขั้นเลื่อนตำแหน่ง เลื่อนยศประมาณนั้น นี่คืออานิสงส์ของการสร้างเมรุเผาศพ ก็เลยถือว่าเป็นบุญกองใหญ่ เพราะฉะนั้นลองคิดนั่งพิจารณาเบิ่ง แต่ละคนแต่ละคนครับ ไปเฮ็ดได้ง่ายๆ สบายๆ คนละ 100 200 ตามกำลังศรัทธา 50 บาท 20 บาท 5 บาท 2 บาท ได้เบิด ไปหา อบต. สายยูทูบก็ได้ หรือว่าไปหาแม่ครูวันบ้านดอนขนุนก็ได้ หรือว่าพี่น้องผ่านไปผ่านมา พ่อตู้แม่ใหญ่แม่ป้า พ่อลุงพาลูกพาหลานมา ได้อยู่ทาง 96.5 ทั้งสองกองบุญ หรือว่าจะไปดอนป่าเปื่อย หา ผอ.สนอง เข็มพรหมมาก็ได้คือกัน หรือว่าจะมาหาลูกเคยลาก็ได้คือกัน แล้วแต่กำลังศรัทธา แล้วแต่พี่น้องสะดวกสบาย นี่คือบุญสองกองใหญ่ เอามาฝากพี่น้องเบิดสู่ทุกคน พ่อตู้แม่ใหญ่ฮู้จักกันดีปานหยัง ถ้ามี หรือว่าถ้าพี่น้องพ่อตู้แม่ตู้มีไม้เก่าๆ ไม้แป้นแอ้มครับ ไม้แป้นแอ้มเก่าๆ แผ่นหนึ่งสองแผ่น ก็เอามา ร่วมทำบุญได้ทั้งดอนป่าเปื่อย เจ้ามาเขียนป้าย ลูกเขยหล่าเจ้ามาเขียนป้าย ป้ายสมุนไพรครับ ป้ายยาสมุนไพรในดอนป่าเปื่อย เพราะว่าขาดไม้ ขาดไม้แป้นแอ้ม พอไม้พอดีบาง พอดีเขียนป้ายซื่อสมุนไพร เอาไว้ให้ลูกหลานได้ศึกษา ยาสมุนไพรใกล้โต ยาสมุนไพรใกล้บ้าน เอาไว้ต้นเสาดอนป่าเปื่อย พี่น้องมาเห็นตัวอย่างแล้ว ยังขาดอยู่ประมาณ 50-60 แผ่น ความยาวประมาณ 60 เซนแต่ละแผ่นครับ 60 เซนติเมตร ไม้แป้นแอ้ม ทาสีขาวเขียนด้วยตัวหนังสือสีดำ จะเป็นระเบียบเรียบร้อยสวยงาม จะได้ฮู้จักว่าในดอนป่าเปื่อยมีต้นหยังแน่ ยาสมุนไพรครับ หลายร้อยอย่างหลายร้อยชนิด นี่คือแดมหัศจรรย์ดอนป่าเปื่อย ได้ยินแล้วก็บอกต่อๆ กันไป ไว้ให้ลูกหลานได้ให้พี่น้องที่อยากเห็นต้นสมุนไพร ยาสมุนไพรเป็นต้นจั่งใด สีอิหยัง ดอกอิหยัง ซื่อหยังแน่ จะได้ฮู้จักเรียนรู้ ศึกษาหาความรู้ เกี่ยวกับตำรับตำรา ยาสมุนไพรครับ เอามาเว้าสู่กันฟัง อนุโมทนาสาธุล่วงหน้าก็แล้วกัน ถ้าพี่น้องมีข่าวด่วนแจ้งกันมาครับ น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี 0816016232 พี่น้องทางหนองบึงน้อย ว่าจั่งใดครับ ถ้าพร้อมแล้วกดมาได้ ถ้าพร้อมแล้วกดมาได้ หนุ่มน้อยกระดานดำห้วยศอก พร้อมแล้วก็กดมาได้คือกัน 0816016232 ขออนุญาตเดินทางต่อครับ พาพี่น้องไปทางจังหวัดหนองคายครับ ไปทางจังหวัดหนองคาย สายข่าวกระจับเหล็ก น้องนุ่งนักข่าว แจ้งกันเข้ามา บอกว่าพี่น้องที่ไปทางพระธาตุกลางน้ำครับ ไปกราบไปไหว้พระธาตุกลางน้ำ นั่งเรือเข้าไป เจ้าของเฮือจ้าง คนนั่งก็นั่งไป แล้วก็ไปใกล้กับพระธาตุกลางน้ำ ไปตำพระธาตุกลางน้ำ นี่ครับ ไปตำพระธาตุกลางน้ำ เพิ่นบ่ให้เข้าใกล้ เจ้าของเฮือครับ เพิ่นบ่ให้เข้าใกล้เด้ ย้านน้ำไปกระทบ คลื่นน้ำไปกระทบ เฮือไปตำ ให้พระธาตุกลางน้ำ ให้ว่าร้าวแตกหัก ย่อยสลายประมาณนั้น ย้านบ่มีให้เห็นครับ เพิ่นบ่ให้เข้าใกล้ ต้องห่างเด้ ขี่อ้อมได้ ห่างๆ เบิ่งได้ อธิษฐานได้ แต่บ่ให้เข้าไปยืน ไปนั่ง ไปถ่ายรูป บางคนไปยืนแท้แร่อยู่กลางพระธาตุกลางน้ำครับ ถ่ายรูป เฮ็ดจั่งซั้นจั่งซี้ บ่แม่นครับ เพิ่นมีกติกา เพิ่นเขียนข้อห้ามไว้อยู่เด้อ อ่านเบิ่งคักๆ ซะก่อน ก่อนจะลงไปกราบไปไหว้ ไปสักการะพระธาตุกลางน้ำ ด้วยความเป็นห่วง ทางสายข่าวกระจับเหล็กรายงานกันเข้ามาครับ นี่เพิ่นมีกติกา มีข้อห้าม ข้อ 1 ข้อ 2 ข้อ 3 ข้อ 4 ข้อ 5 มีป้ายบอก ให้พี่น้องอ่านเบิ่งซะก่อน ค่อยจ้างเฮือลงไป เฮือทุกลำต้องปฏิบัติตามกฎกติกา อย่าเห็นแก่รายได้ อย่าเห็นแก่เงิน 5 บาท 10 บาท 100 บาท บ่คุ้มค่าครับ ถ้าเป็นหยังมาแล้วเว้ย พี่น้องจะไปหาบ่พ้อ ย่อยสลายลงไปแล้วเฮ็ดจั่งใด มิดซีรีส์แต่ละปีหาบ่เห็นหาบ่พ้อ เฮ็ดจั่งใดครับ เพราะฉะนั้นต้องซอยกันรักษาโบราณสถานแห่งนี้ไว้ พระธาตุกลางน้ำทางจังหวัดหนองคายครับ ขออนุญาตเดินทางต่อ ไปทางข่าวข่าวทางหอนสอนใจกับกาโน่ ปอกสบู่ซอฟตี้ยาถ่ายพยาธิไวโซนิกสามก๊ก เอามาเว้าสู่พี่น้องฟังจักหน่อย นี่คืออุทาหรณ์สอนใจครับ สำหรับคนมักอยู่มักกิน ซองขาว ซองเขียว ซองดำ ซองแหล่ หยังกะอย่าละ ขนาดเกษียณไปแล้วก็ยังบ่รอดครับ ขนาดเกษียณไปแล้วก็ยังบ่รอด ถูกยึดทรัพย์ เห็นบ่ล่ะ เป็นจั่งใดครับ เทวดาใส่กรรมอะ เทวดาใส่กรรม ได้เงินไปแล้ว ผลท้ายรวยผิดสังเกต บาดนี้ โอ้ย พี่น้องเอ้ย เป็นเรื่องเลยครับ ปปช ชี้มูลความผิด สามอดีตข้าราชการสำนักงานพระพุทธศาสนาแห่งชาติ ทุจริตเงินอุดหนุนวัด ร่ำรวยผิดปกติประมาณ 50 กว่าล้านบาท สั่งยึดทรัพย์ อายัดทรัพย์พร้อม สั่งยึดยังบ่พอ อายัดพร้อม เห็นบ่ครับ เทวดาใส่กรรมเป็นจั่งซั้นเด้ นี่ขนาดเกษียณไปแล้วครับ จักปีนี่ เกษียณไปแล้วจักปีครับ ก็ยังถูกยึดทรัพย์ ฮู้ฮอดไสอายไปฮอดหั่น เฮ็ดจั่งใดข้อยสิย่างในถนนนำหมู่ได้ สิบ่ได้เอาปี๊บงุ้มหัวพุ้นบ่ อีพ่อเจ้าอะ มักอยู่มักกินแนวบ่แม่นน่ะ คุ้มค่าบ่ล่ะ คุ้มค่าชีวิตบ่ ล้มหายตายจากเบิดอายุขัยไป ยมบาลยังจะลงโทษอีกต่างหาก มื้อใดมื้อเจ้ามักเอาซองขาว มื้อนี้บ่ ตัดมือปั๊บโลด ลงโทษ เจ้ามักเอาเด้ สั่งยึดยมพ อายัดทรัพย์ภาคมนุษย์ ภาคยมบาล ถูกสอบสวน 100 ปี 100,000 ปี จักสิได้ไปผุดไปเกิดบ่ นี่ใช้เวรใช้กรรมเพิ่นว่า นี่คือกรรมนำสนองครับ เทวดาใส่กรรม ปปช. ชี้มูลความผิด สามอดีตข้าราชการสำนักพุทธศาสนาแห่งชาติ ทุจริตเงินอุดหนุนวัด ร่ำรวยผิดปกติกว่า 50 ล้านบาท สั่งยึดอายัดทรัพย์ ฮู้ฮอดไสอายไปฮอดหั้น ไม่ต้องบรรยาย เว้าแค่นี้ก็เข้าใจแล้วครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่แหละครับ ด้วยความเป็นห่วงสายด่วน คปภ. 1186 ด้วยความเป็นห่วงสายด่วน คปภ. 1186 200 บาทต่อปี คุ้มครอง 100,000 บาท ขี่รถมอไซค์เนื้อหุ้มเหล็กกลับบ้าน ขี่รถมอไซค์เนื้อหุ้มเหล็กกลับบ้าน แล่นตำท้าย 10 ล้อ ตายเรียบร้อย ตายคอลอครับ มอไซค์กะมุ่น คนกะตาย คาดว่ามื่นถนน เบรกบ่อยู่ แล่นไปใกล้ๆ ย้อนฝนตก เรียบร้อย ให้ว่าพ่อกับแม่ไห้นำวอนๆ ครับ ไห้แล้วไห้อีก ไห้จั่งใดก็บ่ฟื้น ประกันภัยก็บ่ได้เฮ็ด บาดนี้ โอ้ย พี่น้องเอ้ย เดือดร้อนแล้ว บาดนี้ประกันภัยก็บ่ได้เฮ็ด ประกันภัยกับแม่สิว่าพาไปอยู่ บ่ทันได้ไป ว่าซั่นว่า บ่ทันได้ไป ตายก่อน ลูกชายแม่ เหตุการณ์นี้เกิดทางจังหวัดชัยนาทครับ เพราะฉะนั้นความตายแขนคอทุกบาดย่าง ล้อหมุนออกจากเฮือนจากบ้าน อย่ามองข้าม แม้กระทั่งขี่มอไซค์ไปไฮ่ไปนาก็ยังตกคลองน้ำตกห้วย ล้มหายตายจาก สลับตำต้นไม้ตายอยู่ผู้เดียวเยอะแยะมากมายครับ เมาเหล้าขี่มอไซค์ล้มตาย โอ้ แต่ละมื้อแต่ละมื้อหลายคัก บ่อยากเห็น บ่อยากพ้อ บ่อยากได้ยินพร้อมอีกต่างหาก นี่คือทางจังหวัดชัยนาท มื้อคืนนี่ครับ ตายง่ายบ่พี่น้อง มื้อวานยังเป็นคนอยู่ แต่ว่าเช้ามื้อนี้งันกำกันแล้ว ตายแล้วครับ เป็นข่าวเป็นคราว เอามาเว้าสู่ฟัง อย่ามองข้าม เอา 200 บาทต่อปี ไปใช้บริการได้ ไปเฮ็ดประกันภัย จัก 200 บาท ค่าคุ้มครอง 100,000 บาท ไปเฮ็ดไปรษณีย์ศรีเชียงใหม่ บ้านเฮาก็ได้เด้อพี่น้องเอ้ย เตรียมบัตรไป เตรียมเงินไป พาลูกพาหลานไปครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ลูกกับพ่อแต่ละมื้อนี่ก็หลายคัก ย้อนยาเสพติดอาละวาด ย้อนยาเสพติดอาละวาด เมายงเมายาครับ ลูกบอกก็บ่ฟังครับ เดี๋ยวนี้ลูกกับพ่อกับแม่บ่ฮู้จักกันเด้ เดี๋ยวนี้ เมายามาเห็นแม่ก็เป็นจิ้งหรีด หาเห็นแม่ก็เป็นยุงเป็นหยัง อยากตบอยากตีก็ว่า เห็นพ่อก็เป็นไปแนวใหม่ครับ ลูกคลั่งยา แล่นถือท่อนเหล็ก ลูกคลั่งยาครับ ขอเงินพ่อบ่ได้ ขอเงินแม่บ่ได้ แล่นถือท่อนเหล็ก จะแล่นถือท่อนเหล็กไปไสครับ ถือท่อนเหล็กยาวประมาณ 2 เมตร แล่นมาหยัง แล่นมาจะมาทำร้ายพ่อ แล่นจะมาตีพ่อ เอาท่อนเหล็กมาตีหัวพ่อครับ พ่ออดบ่ได้ ตัดสินใจกัดแข้ว ดึงปืนมา เอาปืนลูกซองยิงใส่ลูก ลูกปางตายครับ หามส่งโรงพยาบาล พ่อก็ไห้เสียใจว่า ดัดสันดานลูก ยิงใส่ลูกซองครับ ใส่ลูกปางตายครับ เดือดร้อนร้อยเวรต้องไปสืบสวนสอบสวน ผู้ใดผิดผู้ใดถูกระหว่างลูกกับพ่อบาดนี้ โอ้ย พี่น้องเอ้ย บ้านแตกสาแหรกขาด พี่น้องเอ้ย ห้ามเอาเป็นตัวอย่าง เหตุการณ์นี้เกิดทางภาคใต้จังหวัดพัทลุงครับ นำตัวส่งโรงพยาบาล พ่อถูกจับไปสอบสวน นั่น เห็นบ่ล่ะ ไห้พร้อมเสียใจว่าเป็นหยังคือยิงลูก ลูกเจ้าของ ลูกแท้ๆ เป็นหยังคือฆ่าลูก เป็นหยังคือยิงลูก เสียใจครับ ว่าลูกเป็นหยังคือมาเป็นจั่งซี้ สิมาฆ่าพ่อฆ่าแม่ บอกจั่งใดก็บ่ฟังครับ เหตุมันเกิด จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ กับกาโนป๊อกสบู่ซอฟตี้ยาถ่ายพยาธิไวโซนิกสามก๊ก นี่ล่ะครับ ลูกคลาเว้าเกริ่นให้ฟังแล้ว อันนี้เป็นหนุ่มผู้จัดการสินเชื่อพุ้นเด้ เป็นผู้จัดการสินเชื่อครับ เป็นผู้จัดการสินเชื่อธนาคาร ฝ่ายสินเชื่อ แจ้งตำรวจ เดินทางไปแจ้งตำรวจ ตัดสินใจครับ แจ้งตำรวจเฮ็ดหยัง จับรองเจ้าอาวาส จับพระเป็นรองเจ้าอาวาส เล่นชู้เมียผมว่าซั่นว่า เมียผมเฮ็ดงาน อบต. ผมเป็นผู้จัดการฝ่ายสินเชื่อ พระรองเจ้าอาวาสวัดดังครับ ให้ว่าแชทหวานซึ้ง คำหวานซึ้งขนาด หวานคักหวานแน่ แชทมามักเมียผม หลวงพ่อก็เลยบอกว่า หลังจากตำรวจฮ้องไปสอบ โอ้ย แค่หยอกล้อเล่นกับลูกกับหลานซื่อดอก เพิ่นว่า แค่หยอกล้อเล่นกับลูกกับหลาน ฝ่ายแม่เฒ่าครับ แม่เฒ่าของลูกเขย ว้าย ลูกเขยกินแต่เหล้าเมาแต่ยาเนาะ บ่สนใจลูกสาว บ่สนใจเมียเจ้าของ มันก็เป็นจั่งซั่นแหล้ว มันก็เป็นจั่งซั่นละ เพิ่นว่า โทษลูกเขยอีกนี่ครับ บ่โทษลูกสาว ฝ่ายแม่เฒ่า พร้อมลูกสาว เป็นจั่งซั่น อ้าว เป็นข่าว เป็นข่าว ห้ามเอาเป็นตัวอย่างเด้อ พี่น้องเอ้ย บ้านแตกสะแหลกขาด ขนาดมีลูกนำกันสองคนนี่ครับนี่ ขนาดมีลูกนำกันสองคน พ่อกับแม่ป๋ากันย้อนหลวงพ่อมาพา มาแชทหวานๆ บาดจับได้ จับได้แล้วว่า หยอกล้อเล่นกับลูกกับหลานซื่อดอก เพิ่นว่า โอ้ย บ่แม่นแนวหยอกเล่นนี่ บ่แม่นแนวหยอกเล่นนี่ เป็นหยังคือมาเป็นจั่งซั่นครับ เป็นหยังคือมาเป็นจั่งซั่น สามีภรรยาอยู่นำกินกันมาตั้งแต่ปี 59 ครับ บาดสิป๋ากันผิดเถียงกันย้อนพระมาพา ว่าจั่งใดครับ เอา ทางบ้านเฮาเจ้าข่อยห้ามเอาเป็นตัวอย่างครับ บอกกันไว้ เตือนกันไว้จักหน่อย ช่วงนี้รู้สึกว่าเกี่ยวกับคดีแบบนี้หลายคัก แต่ละมื้อ แต่ละสัปดาห์ แต่ละเดือนมีตลอด จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อันนี้จากพระมาหาผู้ใหญ่บ้าน อ้าว ท่านผู้ใหญ่บ้านที่เคารพอย่างสูงครับ ด้วยความเคารพผู้ใหญ่บ้านที่เคารพอย่างสูง ฟังไว้จักหน่อยครับ บ่เสียหลาย จากทางพระมักเมียไทบ้าน มาทางจังหวัดอุดร อำเภอพิบูลรักษ์ แถวตำบลดอนกอยครับ แถวบ้านดอนกอย แถวบ้านทอน แถวนั้นตัวนี้ อำเภอพิบูลรักษ์ จังหวัดอุดร แถวอำเภอเพ็ญครับ เป็นหยังครับ ท่านผู้ใหญ่บ้านที่เคารพ หอประชุมเมื่อวานเกือบแตกครับ หอประชุมอยู่กลางหมู่บ้าน หอประชุมไทบ้าน หอประชุมอยู่หมู่บ้านเกือบแตก เป็นหยังคือเกือบแตก พี่น้องแห่ออกมาเบิดทุกหลังคาเฮือนครับ พี่น้องออกมาทุกหลังคาเฮือนมาเฮ็ดหยัง มาไล่ตะเพิดผู้ใหญ่บ้าน ให้ลาออก ให้ผู้ใหญ่บ้านลาออกครับ ชาวบ้านรวมตัวกันบ่ยอมทำจั่งซั่นจั่งซี่ ออก เจ้าต้องออก เจ้าต้องลาออกผู้ใหญ่บ้าน วันนี้ต้องลาออก วันนี้ต้องลาออก บอกผู้ใหญ่บ้านลาออก เป็นหยังครับ ผู้ใหญ่บ้านลาวผิดหยัง ข่อยบอกลาวลาออก ไล่ตะเพิดผู้ใหญ่บ้านให้ลาออก ย้อนผู้ใหญ่บ้านอมเงินกฐิน ผู้ใหญ่บ้านกินเงินกฐิน และก็มักเมียไทบ้าน ได้เงินกฐิน 300,000 บาท พาเมียชาวบ้าน เมียลูกบ้านหนีออดหลอด ฝ่ายเมียหลวง ฝ่ายเมียหลวงผู้ใหญ่บ้านครับ เมียผู้ใหญ่บ้าน คุณนายผู้ใหญ่บ้าน โมโหหลาย บุกไป มาดีด้วยเจ้าอะ เจ้ามาเฮ็ดข่อยขายหน้า เดี๋ยวไทบ้านไล่เจ้าออก เจ้าเห็นบ่เนี่ย ว่าซั่นว่า จะมีหนำซ้ำ ข่อยเพิ่งฮู้เด้นี่ เจ้าตั๋วข่อยมาตลอด มีแต่ไปประชุมอยู่พอปานนั้น กับค่ำกับมืดตั๋วข่อยตัวนี้ ว่าซั่นว่า เครียดให้ผัว ฝ่ายเมียหลวง ฝ่ายคุณนายผู้ใหญ่บ้านไปเฮ็ดหยังครับ บุกไป จับหยังบ่จับ บ่แม่นจับคอผู้ใหญ่บ้านเด้ บ่ได้จับคอผู้ใหญ่บ้าน บ่ได้ดึงเสื้อคอผู้ใหญ่บ้าน บีบไข่ผู้ใหญ่บ้านครับ ว้าย อย่าบีบ อย่าบีบ ข่อยยอมแพ้แล้ว ข่อยยอมแพ้แล้ว เห็นบ่ครับ ผู้ใหญ่บ้านยอมแพ้เมียหลวงครับ ยอมเมียหลวงบีบไข่ผู้ใหญ่บ้าน บ่ได้ดึงคอเสื้อ บ่ได้ดึงแขนเสื้อ บ่ได้ดึงบีบคอหยัง บีบไข่ผู้ใหญ่บ้าน ว้าย พี่น้องเอ้ย ให้ว่าหน้าเขียวหน้าแดงเลยครับ ยอมแล้ว ยอมแล้ว เจ้าตั๋วข่อยตัวนี้ ซั่นว่า ไปอบรม ไปประชุมอยู่พอปานนั้น ค่ำมืดปืดตาบ่กลับบ้าน เหตุการณ์นี้เกิดทางตำบลดอนกอย อำเภอพิบูลรักษ์ จังหวัดอุดร อมเงินกฐินวัดเกือบ 300,000 มีหนำซ้ำ พาเมียไทบ้านหนี ลืมฮอดคุณนายผู้ใหญ่บ้านอยู่บ้าน คุณนายผู้ใหญ่บ้านฮู้ข่าว ไทบ้านเปิดเผยออกมา บีบหยังบ่บีบ บ่ได้บีบคอเสื้อ บ่ได้บีบคอผัว บีบไข่ผัวครับ เกือบตาย มื้อวานนี้ อยู่ทางตำบลดอนกอย อำเภอพิบูลรักษ์ จังหวัดอุดร ผู้ใหญ่วิชัย บ่ต้องไปเหื่อแตกปานนั้น ผู้ใหญ่วิชัยบ่ต้องเหื่อแตกดอก เพราะเฮาบ่ได้เฮ็ดผิดเนาะ ไปกั้นใจกับผู้ใหญ่บ้านทางดอนกอยเด้นี่ ย้อนบีบไข่ครับ โอ้ ใจขาดคักๆ ว่า ใจขาดคักๆ คันแม่นผมใจขาดคักๆ ย้อนเทวดาใส่กรรม อมเงินกฐิน 300,000 มีหนำซ้ำ พาเมียไทบ้านลูกบ้านหนี เอาไปเป็นเมียเจ้าของ ลืมฮอดเมียหลวงครับ เว้าแค่นี้พี่น้องเข้าใจดีปานหยัง โอ้ เมียพี่มีชู้ ผัวพี่มีชู้ก็สิว่าไป เป็นข่าวเป็นข่าวมาเว้าสู่ฟัง มีทั้งพระ มีทั้งผู้ใหญ่บ้านมื้อนี้ ปาดโท คดีเด็ดแม่ตู้ ว่าจั่งใด โอ้ เข้าวัดฟังธรรมดีกว่า อนันตพุทธ นี่คือเวรกรรมมีจริงครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ทางรัฐบาลกำลังเริ่มเอาจริงครับ รัฐบาลกำลังเริ่มเอาจริง นี่เจ้าหน้าที่ปิดหมู่บ้านครับ เจ้าหน้าที่ปิดหมู่บ้าน ปิดชุมชน บุกตรวจชุมชนครับ ตั้งแต่หลังแรก ผู้ใหญ่บ้าน นี่ปฏิบัติหน้าที่ถูกต้องตามระเบียบ พี่น้องตบมือสวดๆ ให้กำลังใจครับ พร้อมเจ้าหน้าที่บุกตรวจ ปิดชุมชนเลยครับ ปิดห้ามเข้าห้ามออก ขอเวลาครับ ขอเวลา ขอโทษเด้อครับ ว่าซั่นว่า แม่นหยังเนาะบาดนี้ เอาเงี้ยวเจ้าเงี้ยว ตั้งแต่คนแรก หลังแรก จนฮอดหลังสุดท้าย ผงะผลตรวจเจอสีม่วงเบิดทุกหลังครับ เบิดทุกหลัง ปาดโธ่ เกือบยกซอยครับ เงี้ยวสีม่วงเกือบยกซอยพี่น้อง บุกตรวจชุมชนแบบบ่ได้ตั้งหลักครับ เหตุการณ์นี้เกิดอยู่ทางใด อำเภอสองพี่น้อง จังหวัดสุพรรณบุรี นี่แค่ชุมชนเลยนี่ คุ้มเดียวนะครับ คุ้มเดียว ยกตัวอย่างคุ้มเดียวนะครับ ชุมชนคุ้มเดียว ปิดคุ้ม ว่ากัน สีม่วง ปัสสาวะเป็นสีม่วง 11 คน แบ่งเป็นผู้ชาย 8 ผู้หญิง 3 ครับ คักบ่ ชุมชน นี่คือกรณีตัวอย่าง เอา เป็นข่าวเป็นข่าว เอามาเว้าสู่กันฟังครับ บ่แน่อาจจะเจอหมู่บ้านเฮาก็ได้ ชุมชนเฮาก็ได้ ในอนาคตผู้ใดจะไปฮู้จัก ให้ระมัดระวังนี่เด้อ มื้อนี้บ่ถูกจับ มื้ออื่นอาจจะถูกจับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ กับกาโน่ ป๊อกสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก หนุ่มเลี้ยงปลาคาร์ฟโวยวายครับ หนุ่มเลี้ยงปลาคาร์ฟโวยการไฟฟ้า ปลาคาร์ฟผมเลี้ยงไว้ตายเบิด ว่าซั่นว่า 22 โต ว่าสิขายโตละ 200 บาท 22 โต ปลาคาร์ฟผมตายเบิด พวกเจ้าเฮ็ดจั่งใดไฟฟ้านี่เหรอ ไฟฟ้าเป็นหยังคือจั่งดับ เป็นหยังคือตัดไฟผมจั่งซั่นจั่งซี้ ปลาคาร์ฟผมตายเบิด ตายเกลี้ยง อยู่ในอ่าง อยู่ในกะละมัง อยู่ในตู้เลี้ยงปลา ปลาคาร์ฟ บาดนี้พี่น้องก็เลยบอกว่า โอ้ย เขาเจ้าบ่ตัดไฟจั่งใด บ่ยกหม้อจั่งใดล่ะ เจ้าบ่จ่ายค่าไฟจักเทื่อครับ 2 เดือน 3 เดือนก็บ่จ่ายจักเทื่อ เจ้าบ่จ่ายค่าไฟ บัดเพิ่นตัดไฟ บัดโวยวายเนาะ ปลาเจ้าตายเบิด เจ้าจ่ายค่าไฟแล้วบ่เดือนนี้ บ่ ผมยังบ่จ่าย 2-3 เดือน นั่นละสาเหตุเจ้าถูกตัดไฟ โวย ปลาเจ้าของตาย บาดนี้ไฟฟ้าว่า เจ้าบ่จ่ายค่าไฟมาหลายเดือนแล้ว เหตุมันก็เลยเกิด ปลาคาร์ฟก็เลยตาย เอา เป็นข่าวไป โอ้ย แค่นี้ก็มาเฮ็ดปลาผมตายเนาะ เบอร์โทรก็ติดต่อไว้ให้อยู่นะ เป็นหยังก็บ่โทรบอกผมแหน่ ก่อนที่ตัดฟืนตัดไฟผม เพิ่นยังว่าอยู่เด้ ยังพร้อมเจ้าของอยู่ครับ จั่งซี้ก็มีคือกัน ค่าไฟบ่จ่าย บัดปลาตายมา เพิ่นตัดไฟ เพิ่นว่าไปเว้าให้การไฟฟ้า เอา โปรดพิจารณา ผู้ใดผิดผู้ใดถูก ลูกขลาบ่ได้ตัดสินเด้อ ให้พี่น้องตัดสินเองก็แล้วกัน คนเลี้ยงปลาบ่จ่ายค่าไฟ บัดไฟฟ้าตัดไฟ ปลาเจ้าของตาย เพิ่นโวยวายครับ จั่งซี้ก็มีคือกัน เป็นข่าว จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อ้าว ผู้ใดมักซิดเบ็ด มักซิดเบ็ดฝรั่ง ยกมือขึ้น มักซิดเบ็ดไทย ยกมือขึ้น หน้านี้หน้าฝนครับ ไปซิดเบ็ดอยู่ข้างสระ นั่งซิดเบ็ดกลางฮ่ม ฮ่มใหญ่เด้ นั่งซิดเบ็ดอะ มีถังน้ำ มีคูน้ำ มีอาหารการกินเรียบร้อย มีเก้าอี้ นั่งซิดเบ็ดอยู่ข้างหนองใหญ่ เรียงกันซาบลาบ กางฮ่ม สีแหล่ สีเขียว สีเหลือง เต็ม สีแดง โอ้ เอิ้นว่าบุญซิดเบ็ดครับ เอิ้นว่าบุญซิดเบ็ดก็ว่าได้ คนมักซิดเบ็ด เบ็ดไทยเบ็ดฝรั่ง ไป ปรากฏว่าหน้าฝน ฝนตกรินก็ยังนั่งซิดอยู่ครับ กางฮ่มซิดสิเป็นหยัง เพิ่นว่า กางฮ่มซิด เดิกคันเบ็ดไป ซิดมาก็บ่เป็นหยัง ฮ่มก็ฮ่มใหญ่ ฮ่มก็ฮ่มเหล็ก ขาก็ขาเหล็ก แนวเฮ็ดฮ่มก็เป็นเหล็ก ปรากฏว่าครับ ฝนตกรินไปพร้อม ฟ้าผ่าเปรี้ยงลงมาบาดเดียว ยามมื้อเว็นครับ เข้าเต็มๆ คนนั่งซิดเบ็ดจนหงายท้องปางงาง ว้าย ได้เป่าน้ำเอากันครับ โชคดี เสดิร์ดเสดอ บ่ตาย ฮ่มมุ่นเอาเนาะ ฟ้าผ่าฮ่มครับ บ่ได้ผ่าคนพี่น้อง ฮ่มใหญ่อะนะ ฟ้าผ่าฮ่ม ย้อนฝนตกริน โธ่ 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 บ่เป็นตาย้านเด้อบัดนี้เนาะ เอา เป็นข่าว เป็นข่าว ผู้ใดมักซิดเบ็ดตากฝน กางฮ่มตากฝน นั่งซิดเบ็ด ให้ระวังนี่เด้อ อย่ามองข้ามความปลอดภัยก็แล้วกันครับ จากเหตุนี้ เหตุการณ์นี้เกิดอยู่ทางต่างจังหวัด บ่แม่นทางบ้านเฮา แต่ว่าก็ ห้วย จาก 100 เปอร์เซ็นต์ คนเต็ม 100 อาจจะบ่เต็ม 100 ก็ได้ อาจจะเหลืออยู่ 98 99 เปอร์เซ็นต์ก็ได้ ย้อนฟ้าผ่า หงายท้องปางงาง แทบเอาชีวิตบ่รอดครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อันนี้ก็ฟ้าผ่าคือกัน ขับรถไปดีๆ ครับ ขับรถไปดีๆ เมื่อกี้ซิดเบ็ด ผ่าฮ่ม ขับรถไปดีครับ ฟ้าผ่าลงรถเปรี้ยง แต่ก็บ่เป็นหยัง บ่เป็นหยังครับ คนถามว่าฟ้าผ่ารถเจ้า เลขทะเบียนรถเลขหยัง เพิ่นยังว่า ปาดโธ่ ยังถามหาเลขทะเบียนรถอยู่ครับ ขนาดฟ้าผ่ารถเด้นี่ ในขณะล้อกำลังหมุน เป็นข่าว เป็นข่าว เพราะฉะนั้นอันตรายทุกบาดย่าง 2339 2339 แม่นหยังล่ะ เลขทะเบียนรถคันฟ้าผ่า เพิ่นยังว่า จั่งซี้ก็มีคือกัน เอา เป็นข่าวครับ เอามาเว้าสู่ฟัง ผ่าเบิดทุกหม่องทุกบ่อน เกี่ยวกับการอยู่การกินครับ เดือนนี้เป็นเดือนบักม่วงสุก บักม่วงสุกก็หลาย ทุเรียนสุกก็แซ่บ หวานแซ่บธรรมชาติ แต่ว่าอันตรายพี่น้องเอ้ย ย้านนี่เด้อ กินบักม่วงสุก กินบักทุเรียนแซ่บ ไขมันพุ่ง พอกตับ โทษของความหวาน แนะให้กินอย่างให้พอดี อย่ากินดุ อย่ากินหลายครับ ค่อยกินค่อยไปเข้ามา กินให้พอดี สัปดาห์ละประมาณบ่กี่เทื่อ บักม่วงสุก ทุเรียนสุก หวานธรรมชาติแซ่บๆ นี่ละ โอ้ หลายอย่างเลยแนว ยกตัวอย่าง คุณหมอเพิ่นว่ายกตัวอย่างครับ ย้อนมันแซ่บก็เลยอยากกิน น้ำหนักเพิ่มขึ้นเร็ว น้ำตาลลุกพรวด น้ำตาลลุกพรวด ไขมันหน้าท้องสะสม ไขมันหน้าท้องสะสม ปัญหาอื่น ฟันผุ ท้องเสีย ขาดสารอาหารอื่นอีกต่างหาก โอ้โห เยอะแยะมากมายครับ ไขมันในเลือดพุ่งสูง ทุเรียนมีไขมันสูงผสมกับน้ำตาลอีก ตับพอกไขมัน หลอดเลือดอุดตัน พุ้นเด้ ย้อนกินดุ กินม่วงสุก กินบักทุเรียนหลายครับ ให้กินหน่อยๆ บ่ต้องกินหลาย อาทิตย์หนึ่งอาจจะกินจักเทื่อหนึ่งสองเทื่อประมาณนี้ บางคนกินซุมื้อ เพราะว่าแซ่บ เพราะว่ามัก คุณหมอเพิ่นก็เลยเอามาเว้าสู่กันฟังจักหน่อย ปัญหาเรื่องความดันโลหิตสูง ให้ระวังกับหมากทุเรียนกับหมากม่วงสุก เพราะว่าหวาน ไขมันพร้อม ว่าซั่นว่า เตือนลูกหลานพร้อม เตือนพี่น้องนำ เอามาฝาก เอามาเว้าสู่กันฟังครับ ด้วยความปรารถนาดี กับรายการเอิ้นให้ลุกปลุกให้ตื่นกับกาโน่ปอง สบู่ซอฟตี้ ยาถ่ายพยาธิไวซินิก สามก๊ก ฝากหาพี่น้องเกษตรกรครับ ฝากหาพี่น้องเกษตรกร ผู้อำนวยการสำนักวิจัยเศรษฐกิจการเกษตร จากผู้อำนวยการสำนักวิจัยเศรษฐกิจการเกษตร สำนักงานเศรษฐกิจการเกษตร หรือว่า สสก ส เสือ ส ศาลา ก ไก่ บอกว่าให้เกษตรกรปลูกถั่วลิสงครับ หนุนให้เกษตรกรปลูกถั่วลิสง หลังผลผลิตถั่วลิสงบ่พอใช้ในประเทศ เดี๋ยวนี้ผลผลิตถั่วลิสงปี 68 ทั่วประเทศ มีประมาณ 26,184 ตัน บ่พอใช้ ขณะที่ความต้องการบริโภคสูงในประเทศถึงปีละประมาณ 120,000 ตันต่อปี เดี๋ยวนี้ได้แค่ 26,184 ตันต่อปี ต้องการสูงประเทศไทย 120,000 ตันต่อปี เพิ่นก็เลยหนุนเกษตรกรให้ปลูกถั่วลิสงขายครับ หลังจากผลผลิตบ่พอ ต้องนำเข้าจากต่างประเทศถึง 95,458 ตันต่อปี หรือประมาณ 80 เปอร์เซ็นต์ บอกว่าการปลูกสามารถปลูกได้ตลอดทั้งปี ถั่วลิสง หมากถั่วลิสงกับหมากถั่วดิน บ้านเฮาเอามาเว้าสู่กันฟัง ของดีมีหน่อย เอาละครับ สำหรับราคาทองคำว่าจั่งใด มื้อวานขึ้นไป 150 บาท 52,100 ทองอยู่ในคอคุณนายผู้ใหญ่บ้าน 50,285 บาท 72 สตางค์ นี่คือราคาทองคำครับ เพราะฉะนั้นมื้อนี้จะเพิ่มจะลดต้องติดตามตอนไป ราคาหมากปาล์มบ่มีรายงานกันเข้ามา ราคายางพาราว่าจั่งใดมื้อวานนี่ครับ ยางพารามื้อวานนี้เพิ่มขึ้นไปประมาณ 20 ตังค์ครับ ราคายางเพิ่มสูงขึ้น 20 ตังค์ ยางก้อนถ้วย 70 เปอร์เซ็นต์ 43 บาท 5 ตังค์ ยางก้อนถ้วย 100 เปอร์เซ็นต์ 61 บาท 50 ตังค์ น้ำยางสด 62 บาท 75 ตังค์ ยางแผ่นดิบคุณภาพดีความชื้นบ่เกิน 3 เปอร์เซ็นต์ 67 บาท ยางแผ่นลมควันชั้น 3 บ่อัดก้อน พี่น้องคนสวนยาง 70 บาทถ้วนๆ เพิ่มไป 20 สตางค์ครับ มื้อนี้จะเพิ่มจะลด ต้องติดตามตอนต่อไป พยากรณ์อากาศว่าจั่งใด ภาคอีสานเฮามีฝนฟ้าคะนองร้อยละ 80 ของพื้นที่ ไปไสมาไสเตรียมฮ่มไปพร้อมกันแล้วกัน มีฝนตกหนักถึงหนักมากบางแห่ง หนองคายบ้านเฮาขึ้นก่อนหมู่ บึงกาฬ สกลนคร นครพนม กาฬสินธุ์ มุกดาหาร ร้อยเอ็ด ยโส อำนาจ โคราช สุรินทร์ ศรีสะเกษ เมืองอุบล นี่คือภาคอีสานบ้านเฮา